ฟังดีๆ แต่ละคน สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น ตายเบิด บ่มีผู้ใดเหลือก็แล้วกันนะ เป็นนั่นคือเว้านั่นนี่ เวลาเฮาโมโห เวลาเฮามีความโลภแฮงๆ เวลาเฮาอยากได้ของผู้อื่นโดยบ่ถูกต้องสุจริตแฮงๆ เนี่ย ลองหันขึ้นมาคิดเบิ่ง มันก็เกิดมาก็แค่หากินซ้ำตายหนึ่งดอกเว้ย ไผก็ดี ก็คิดไปนำ เบรกเจ้าของไว้ เวลามันสิอยากได้ เวลามันสิไปลัก เวลามันสิหาวิธีกลโกงเอา เวลามันสิโกรธ เวลามันสิเกลียดนะ คิดถึงว่ามันก็แค่นั้นแหละ ไผก็ดีนะ เฮ็ดจั่งใดมันก็ตายห่ามันเบิดนั่นแหละ มันก็คิดด่าเจ้าของเองนั่นแหละ นี่แหละ กับเวลาใดที่เฮาโกรธ เกลียด เคียดแค้น เนี่ย หวังทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง ความคิด ความโมโห อารมณ์ ความรู้สึกนี่มันเป็นภพเลยเด้นะ ความรู้สึกที่เกลียดแฮงๆ โกรธแฮงๆ รุนแรง นั่นน่ะภพเกิด เกิดเพราะอารมณ์ความเกรี้ยวกราด ความโมโหร้ายของเฮาเอง ภพก็คืออารมณ์ความรู้สึกนั่นเอง เอิ้นว่าเฮาบ่ฮู้เด้นี่ เนี่ยจั่งว่าคำว่าคาดไม่ถึง ว่าบ่ฮู้ว่าเจ้าของกำลังอยู่ในนิรยคติภพนะ นิรยะก็คือนรกนั่นแหละ คติแปลว่าทางไป ทางไปสู่นรก อารมณ์ความรู้สึกที่มันโกรธ มันเกลียด ก็เอามาเตือนเจ้าของไว้นั่นแหละ ว่าคนเฮาก็เกิดมาเพราะความบ่รู้ คือว่าหั่นน่ะ บ่รู้ฮอดมื้อเกิดเจ้าของพุ้นล่ะ ผู้ใดก็ตามอย่ามาเถียง เป็นหยังสิบ่ฮู้ เขาว่า แต่เฮาถามคืน ผู้ใดบอกมึง พ่อกับแม่บอก ถ้าแม่มึงตายเด้ ไผบอก พยาบาลเขียนไว้อยู่ข้อมือนั่นเนาะ แต่ก่อนหน้านั้นเด้ ปู่ย่าตายายหรือญาติผู้อื่นบอก เขาบอกมื้อใดก็เชื่อมื้อนั้นแหล้ว ความจริงเจ้าของรู้จริงบ่ล่ะ บ่จริง มีแต่จำเอาว่า แม่บอกว่าเกิดวันที่เท่านี้ เดือนนี้ วันนั้น วันนี้ เรื่องนั้นเรื่องนี้ก็เชื่อไปล่ะ เนาะ จั่งซั้นแหละ ก็เลยว่าเกิดเพราะความบ่รู้ บ่รู้แม้กระทั่งว่าจริงๆ แล้ว เกิดวันจันทร์ อังคาร พุธ พฤหัส เดือน ปี พ.ศ. บ่รู้ ก็พ่อแม่บ่บอก แม่นบ่ล่ะ นั่นแหละ สิเป็นหยัง ขนาดเกิดมาแล้วบัดนี้ สิตายมื้อใดยังบ่รู้ ขนาดโตเจ้าของเองรู้ความขึ้นมาแล้วเนาะ สิตายมื้อใดก็ยังบ่รู้เด้ สิภาษาหยังกับเกิด สิไปฮู้ได้จั่งใด มันทันได้ฮู้จักหยังอยู่ บัดนี้ฮู้จักความแล้ว ก็ยังบ่ฮู้ว่าเจ้าของสิตายมื้อใดอีกเนาะ เลยว่า คิดถึงความตายเอาไว้มั่งนะ คิดถึงหม่องมันสุดแน่ หม่องมันจบแน่ อย่าลืมว่า การกระทำสิ่งใดก็ตามที่เฮากระทำลงไป เฮาสิได้รับผลของมัน ผลแรก อันเกิดจากมโนกรรม จิตเป็นผู้สั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นอยู่แล้ว มันรู้อยู่แล้ว ว่าเจ้าของอยากได้ อยากดี อยากมี เป็น รู้ไปทางโลก แม่นบ่ มโนแปลว่านึกคิดปรุงแต่ง ปรุงแต่งแบบนั้นแบบนี้ นั่นแหละ เมื่อมันคิดนึกปรุงแต่ง มันเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ คำว่าวิญญาณ วิญญาณแปลว่าอารมณ์ความรู้สึกที่พอใจและไม่พอใจเด้ มันสิกระโดดข้ามคำว่าอุเบกขาทั้งเบิดนั่นแหละ หยังก็ดี นั่นแหละ จึงบอกว่า นึกถึงความตายไว้แน่ เวลาเฮาคิดแบบนี้แบบนี้ มีอารมณ์โกรธเกลียดโมโห อารมณ์ค้าง อารมณ์ค้าง ค้างในอารมณ์นั้น เสือกตายซ้ำ ไปนรกเด้ นี่แหละคำบอกว่า นี่แหละคำว่าบ่รู้ บ่รู้นะ เฮาบ่ได้ละเอียดพอ เพราะว่าบ่มีผู้ใดมาภาวนาพอปานใดดอกนะ บัดนี้เฮาก็คิดถึงเอาตามความเป็นจริงก็ได้ตั๊ว แม่นบ่ภาวนาก็ดี แม่นอยู่นาพุ้น อยู่เฮือน ไปตลาด ย่างไปตลาด เขามาย่างซนไหล่ หันเบิ่งเขาปั๊บ โอ้ย แม่มึงเอ้ย ว่าเด้ บ้า เอามันซะบ่ นั่น นั่นแหละนรกเรา เห็นบ่นั่น นี่ง่ายๆ หนึ่งเด้ล่ะ โมโหบ่เจ้าของตอนนั้น ตอนเขามาซนไหล่นั่น หรือบางทีเขาบ่ได้ตั้งใจเหยียบตีน สูนขึ้นบักแฮงเลย นั่นล่ะนรก เร็วหรือบ่เร็วล่ะ ความคิดคนเนาะ จั่งซั้นแหละ จึงว่า คนที่มาเข้าใจละเอียดลึกซึ้ง อย่างแยบคายแบบนี้ คือคนภาวนาเท่านั้น จั่งสิสามารถจับ รู้ความคิด เฮ็ดให้เกิดอารมณ์ แล้วจั่งสิรู้ความคิดว่าเร็วขนาดใด จั่งสิบอกความช้าความเร็วของความคิด จนก่อเกิดอารมณ์ได้ นั่นแหละ จั่งว่าให้พวกเฮานั่นหัดภาวนาเอาไว้แน่ สุดท้ายแล้วมันก็ต้องตาย ตอนสิตายบ่มีผู้ใดซ่อยไผได้ เห็นบ่ล่ะ เจ้าสิฮักกันปานใดเดี๋ยวนี้ กอดกันอยู่หั่นก็กอดกันตายนั่นแหละ เนาะ กอดใส่ไว้ ตุ้มผ้าห่มใส่หยังก็ซ่างเถอะ ก็ซักแงกๆๆๆ เข้าตายคือเก่าหั่นล่ะ เนาะ แต่คนภาวนาบ่เป็นแนวนั้นเด้อ เขาสิมีสติระลึกนึกรู้ ควบคุมความรู้สึกทางกาย บ่ยันบ่ถี่เปล่งปลั่ง แต่ว่าส่วนมากบ่ค่อยเจ็บปวดปานใดดอก รู้เจ็บ แต่ว่าบ่เจ็บ ลักษณะถึงจิตถึงใจเด้ รู้แต่ว่ามันสิเจ็บ เอ้า มึงพร้อมแล้วตัวนี้ คนที่เคยภาวนาสิเข้าลมหายใจปั๊บเลยเด้ มันสิรอเลย รอจังหวะดีด รอจังหวะออกเลย มันสิบ่สนใจความทุรนทุราย มันสิบ่ดิ้น บ่เป็นไปตามอาการแห่งความเจ็บปวด จั่งว่าล่ะ มันบ่ค่อยเจ็บปวดดอก พวกภาวนาเป็นนะ มีก็มีนิดๆ พอรู้ได้ นิดๆ นิดๆ ไปหั่นแหละ นั่นแหละ จั่งว่าหลายอันหลายอย่างสินำมาบอกให้ทุกคนพึงสังวรระวังตนเองเอาไว้มั่ง เฮาบ่ฮู้ว่าวิธีการเกิดของหมู่สัตว์ สัตว์ก็คือเจ้าของเองนี่แหละ อย่าว่าเจ้าของประเสริฐเด้ มนุษย์เป็นสัตว์ประเสริฐ ยัง มนุษย์จะประเสริฐได้ เพราะมีการฝึกหัดภาวนา มนุษย์จะประเสริฐได้ เพราะไม่มีการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ ทั้งคนและสัตว์เดรัจฉานนั่นแหละ นี่จะประเสริฐได้เพราะความไม่เบียดเบียน จะประเสริฐได้เพราะความช่วยเหลือผู้อื่น จะประเสริฐได้เพราะมีการแบ่งปัน ประเสริฐได้เพราะไม่อิจฉาริษยา ประเสริฐได้เพราะอุเบกขา คือวางจิตเป็นกลางให้เป็น นี่จึงเรียกว่าผู้ประเสริฐ นอกนั้นสารเลวเบิดนั่นแหละ ไผก็ดี เห็นบ่ล่ะ คิดเบิ่งเจ้าของโลดเด้อ ไผก็ดี อยู่ในนี้ละ เวลาอยากได้ เวลาโมโห เนี่ย มันสิประเสริฐหม่องใดบัดนี้เนาะ นั่นแหละ เวลาเฮาเห็นเขาคนที่มีตำแหน่งทางการเมือง เอาซ่างแม่มัน อันนั้น รู้จักว่าล่ะ มันหนีบ่พ้นกรรมดอกนา การกระทำของมันเอง จิตเจตนาของมันเอง ความคดโกง โกงแผ่นดิน ลองเบิ่งซะนา บ่ต้องห่วงดอกนา นั่นแหละ หนี้แผ่นดิน หนี้สงฆ์ แต่หนี้แผ่นดินเนี่ยก็ 9 เปอร์เซ็นต์ ถ้าเป็นคะแนนคือ 9 แต่หนี้สงฆ์ 10 เต็มๆ รู้จักว่าล่ะ แต่หนี้สงฆ์ มันคนละอันกันเด้ สงฆ์นี่เป็นผู้ทรงธรรม พระภิกษุสงฆ์นี่ เป็นผู้ทรงธรรม ทรงวินัย เป็นผู้รักษาคำสอนอันประเสริฐ คำสอนของพระพุทธเจ้า เฮ็ดให้คนพ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากทุกข์เลย เนี่ย ตัวนี้หนัก ถ้าไปทำลายหรือไปลักหมู่นี้ก็ดีนะ ซั่น บัดนี้หนี้แผ่นดินเด้ เงินภาษีของแต่ละคน ที่พากันออกมาจ่ายค่าคุ้มครอง รู้จักว่าล่ะเนาะ ให้พวกข้าราชการคุ้มครองความปลอดภัย คุ้มครองทั้งปลอดภัยจากยาเสพติด คุ้มครองจากความเป็นครู หรือให้มาสอนนักเรียนให้เกิดมีคุณธรรมศีลธรรม ครู คุ้มครองพวกกรมที่ดินออกโฉนด เพื่อหยัง เวลาพี่น้อง เวลาคนทั้งหลายนั่นแหละ ทะเลาะกันเรื่องที่ดิน ก็อาศัยที่ดินนั่นแหละ ไปเป็นผู้ประสานสมานมิตรให้ บอกเขตบอกแนววัดให้ ก็ยอมลงปลงใจให้ เห็นบ่ แต่ว่าบัดนี้มีความลำเอียง เพราะว่าเขามีเงินจ้าง นั่นแหละ ให้มึงเอาไปเลยนะ มึงสิเอาไปส่ำใด นั่นแหละ มึงสิได้เกิดเป็นอีหยังอยู่ในดินบักขนาดนัก พวกที่ดินบ่ พวกป่าไม้ก็เหมือนกัน ทุกอย่างนั่นแหละ ตำรวจก็เหมือนกัน เขาออกเงินกันผู้ละเล็กผู้ละน้อย โดยการซื้อของ โดยการเสียภาษี เสียภาษีที่ดิน เสียภาษีบ้าน หรือค่าน้ำค่าไฟหยังก็ซ่าง เห็นบ่ ล้วนแล้วแต่เป็นเลือดเนื้อของประชาชนทั้งเบิดนั่นแหละ ว่า มึงกินเข้าไปโลด มึงกินคน มึงสิกินได้บ่วะ เดี๋ยวคนสิกินมึงเอง ก็เลยกินกันไปกินกันมา ตอนมึงเป็นสัตว์ ประกรรมมึงเอง คนก็กินมึง บัดนี้มึงปีนขึ้นมา มึงบ่มีศีลมีธรรม มึงก็มากินคนต่อ เปลี่ยนกันไปเปลี่ยนมาเด้ เปลี่ยนรูปเปลี่ยนนามตามกรรมที่กระทำไว้เด้ เปลี่ยนรูปเปลี่ยนนาม เปลี่ยนภพเปลี่ยนชาติ บางทีก็เป็นปลา บางทีก็เป็นขี้โปม เป็นจิ้งหรีด เป็นแมงจีนูน เป็นกบ เป็นฮวก เป็นหมา เป็นหมู เป็นงัว เป็นควายไป นั่นแหละ บัดนี้คนก็กินคืน บัดนี้เคียดแค้นต่อกันก็กินคนคืน หมุนกันไปหมุนกันมาอยู่บ่ส่ำนี้ เพิ่นเลยเอิ้นว่าสังสารวัฏ สังสารวัฏ ความคิดทั้งหลายในการปรุงแต่งสร้างภาพจินตนาการเวียนไปเวียนมาในโลก เอิ้นว่าสังสารวัฏ เพราะว่าหยัง ก็กองกิเลสนั่นแหละ กิเลสวัฏ กิเลสวัฏ วัฏนี่แปลว่าวนเวียนอยู่ในกองการกิเลส ในความอยากได้วัตถุ ในสัตว์สิ่งของ แม่นบ่ล่ะ กรรมวัฏก็หมายถึงการกระทำของเฮาเองในการทะเยอทะยานอยากเอามา วิบากวัฏ เมื่อกระทำกรรมอันใดลงไปแล้ว ย่อมได้รับผลของกรรมนั้นๆ สืบไป และพระพุทธเจ้าเฮาเพิ่นจึงแยบคายในการสั่งสอน สิบอกให้ปล่อยวางอย่างเดียวบอกบ่ได้เด้ มันบ่เข้าใจดอก ปล่อยวาง ปล่อยวาง ปล่อยวางแล้วมันหากินอยู่เนาะ นั่นแหละ เพิ่นจึงเอากองการกิเลสทั้งหลายในวัตถุ บุคคล สัตว์ สิ่งของ ทุกสิ่งทุกอย่างในความสะดวก ว่ากิเลส กิเลส 1,500 อย่าง คิดเอา ต้นจิก ต้นกุง ต้นดู่ ต้นยาง รถลา ม้าขี่ ช้าง ม้า วัว ควาย สัตว์เลี้ยง หมู หมา ที่ดิน บ้าน เงินทอง แม่นบ่ เอิ้นว่ากิเลสตัวนี้ กิเลสตัวนี้ บัดนี้กรรมเด้ กรรมวัฏเด้ การกระทำของเฮาเอง ย่อมหมุนเวียนอยู่ในกองการกิเลส เมื่อการกระทำได้เกิดขึ้นแล้ว วิบากวัฏ เฮาจะได้รับผลของมันอย่างเดียว แต่เฮาเฮ็ดลงไปแล้ว นั่นแหละ ศีลธรรมเท่านั้นที่แก้ได้นะ ศีลธรรมแก้ได้ ธรรมะพุทธเจ้าแก้ได้ เบิดทุกแบบทุกอย่างแก้ได้เบิด นั่นจั่งว่าคนบ่มีศีลธรรม มันก็เลยฆ่ากันอยู่พอส่ำนี้แหละ ฆ่ากันกินไป ฆ่ากันกินมา คนกลายเป็นสัตว์ สัตว์กลายเป็นคนเนาะ เอาสิ่งที่เห็นได้ คนกลายเป็นสัตว์เดรัจฉาน สัตว์เดรัจฉานกลายเป็นคน แต่ว่าบ่แม่น บ่ได้ง่ายปานนี้เด้ เว้าย่อเอาซื่อเด้นี่ ที่จริงแล้วน่ะ พวกขูดรีดใช้ยศถาบรรดาศักดิ์ ตำแหน่ง อำนาจต่างๆ ในคำว่าข้าราชการ ที่ปราศจากคุณธรรม บ่มีความสุจริต พวกนี้ ข้าราชการ นักการเมืองต่างๆ นะ บางทีนักกฎหมายนี่ ออกกฎหมายไปในทางที่ผู้ใดเอาเงินจ้างกู กูให้ผู้นั้นชนะ เพราะว่ากูเห็นแก่ผลประโยชน์เนาะ บางทีเขาบ่ทำผิดดอก แต่ว่ากูสร้างสถานการณ์ให้เขาผิดเอง เพราะว่ากูสิไปขูดรีดเขา จักว่าล่ะ แล้วก็อ้างอำนาจในการปกครองของหน่วยงานรัฐบาล รัฐคุ้มครองพนักงานของรัฐ แม่นบ่ สิใช้คำว่าผมมาทำตามหน้าที่ แม่นบ่ล่ะ สิเอาคำว่าหน้าที่ปกป้องคุ้มครองเจ้าของนะ เอา มึงเฮ็ดได้ตอนนี้แหละ ผมทำตามหน้าที่ เอา เจ้าหน้าที่ตำรวจ เจ้าหน้าที่สรรพากรสามิต เจ้าหน้าที่ป่าไม้ เจ้าหน้าที่ที่ดิน แม่นบ่ล่ะ พวกนี้ออกหาเรื่อง ออกหาเงิน นั่นแหละ เอิ้นว่า อย่าลืมว่าหนี้แผ่นดินเด้นั่น พวกเจ้ารับเงินเดือนจากไส จากภาษีเขานี่แหละ ภาษีค่านาปีละ แม่นบ่ล่ะ ภาษีบ้าน ภาษีนา ค่าน้ำค่าไฟ ภาษีเบิด จั่งซั้นแล้ว บัดนี้ใช้ยศถาบรรดาศักดิ์และอำนาจของเจ้าของเอง แล้วก็ใช้คำว่าหน้าที่ คำว่าหน้าที่ หรือคำว่าเจ้าหน้าที่รัฐ มาเป็นเครื่องมือหากิน ซุมื้อนี้เฮาบ่ได้เชื่อแล้ว ตำรวจตำหยังก็ซ่างแม่งเด้ เนาะ ซุมื้อนี้ใช้วิธียัดยาเขามั่ง บ่มีหยังเขามั่ง สรรพสามิตก็สั่งของกันเองมั่ง ก็มากันเองมั่ง ก็หาจับ แม่นบ่ล่ะ จั่งว่าเฮาในสถานที่วัดของเฮานี่ ถ้าเข้ามาโดยบ่ได้บำเพ็ญสาธารณกุศลและประโยชน์ ตีแม่มึงเลย ต้องปกป้องคุ้มครองตัวเอง อย่าให้พวกมันเข้ามา มาหาโคตรพ่อโคตรแม่มึงบ่ แม่นบ่ล่ะ คือเที่ยวนั้นดีเด้ เฮาบ่ให้ตี มีแต่บักเว้าใหญ่ๆ จับมาหลายเลยพระสัน มาจับกูนี่ บักห่ามึง เขาสิค้อนมูดหัวมึงอยู่ กูบ่ให้เขาตีซื่อๆ แต่มึงฟัง มึงสำนึกไว้ มึงอยากตายบ่ กูนี่เป็นพระเด้ กูจะบอกให้ กูเป็นหยังกูก็บ่รู้ ฆ่าแม่งโลดเนาะ มันบ่รู้จักบ่สถานนี่ สถานที่นี่เป็นสถานที่บำเพ็ญกุศลประโยชน์ ถ้ามาโดยบ่บำเพ็ญกุศลประโยชน์นั่น เฮาอนุญาตได้ พระอยู่ในนี่ตีได้เบิด คลังอาวุธเฮาเปิดเลย ถ้าผู้ใดมีปัญหานะ ค้อนตีแม่งโลด ไม้เท้า แต่ไม้เท้าหน้าสาม ยาวเมตรหนึ่ง ของไผของมัน พระ 200 ตีโลด มาหลายปานใดเดี๋ยวนี้เนาะ บ่ทันให้ตีซื่อๆเด้ แต่ว่าเอาแม่งเลยนะ เขาก็ตีอีหลีแล้วนะ สอนไว้เป็นบทเรียน เจ้าหน้าที่รัฐ ใช้อำนาจรัฐ แล้วก็ใช้คำว่าตำแหน่งหน้าที่มาเป็นเครื่องป้องกันตัวเอง ในการหาผลประโยชน์ส่วนตัว ที่ดินนะ ก็มีใต้โต๊ะ บ่ว่าสิเป็นที่ดินหยังก็ซ่าง ป่าไม้ก็ใช้คำว่านี่ บาดมันไปซื้อขายเองอากลากอยู่แต่ละบ้านแต่ละเมือง บ่มีผู้ใดจับมันเนาะ เพราะว่ามันเป็นเจ้าหน้าที่ เห็นบ่ล่ะ เนี่ย ตัดอยู่สวนยางนี่ ตัดกลางคืน ตาดตาดอยู่ ตัดก็หาแนวปกไว้ สวนนั่นสวนนี่ สวนนั่นสวนนี่ ตัดไป ก็ว่ามันเป็นของรัฐของหลวงเลย อยู่นำนาไผก็ซ่างเนาะ นั่นแหละ มันมาหาคนที่อยู่ในป่ามาก่อน แล้วก็มาออกกฎหมายบังคับคนทีหลัง แล้วก็ใช้ความทุจริตหากินพวกนี้ ก็เลยว่า นั่นแหละหนี้แผ่นดิน สูกินเงิน เงินเดือนสูนี่มาจากไส สูจะว่าสูใหญ่เด้ สิบอกให้ เบิดแม่งทุกหน่วยงานนั่นแหละ บ่ว่าครู บ่ว่าขี้เนาะ ครูซุมื้อก็บ่เป็นครูแล้วล่ะ จักเป็นแม่มันหยังแล้วล่ะ ตำรวจทหารก็เป็นแนวใหม่เบิดแล้วล่ะเนาะ พวกเฮานี่สู้จนโตตายโลดเนาะ แม่นบ่สู้ก็ตายอยู่แล้วนี่ เกิดมาตายบ่แฮงแล้ว ย้านแม่งหยัง ภาษาตายซื่อๆ นั่นแหละ บางหม่องเจ้าหน้าที่รัฐ ทนาย อยู่จังหวัดเลยบ่ เขามาฟ้อง นักการเมืองอยากได้ที่ดิน แล้วให้พวกที่ดิน ให้พวกป่าไม้ไปเฮ็ดอันแผนที่เขื่อนใส่เขา แล้วหาวิธีไล่เขาหนีเนาะ นั่นแหละ ยายอันนั้นแล้วมาฟ้อง ฟ้องไปเฮ็ดจั่งใดได้ พวกเจ้าบักหลาย พวกเจ้าก็รวมตัวกัน ยังว่าอยู่ ปืนบ่มีบ่ ระเบิดบ่มีบ่ รวมตัวกันไป อีใดบักใดก็ลุ่มไปเฮือนมันโลดแหม ช่วงมันบ่ทันได้มีพวก มันย้านคือหยังอยู่ตั๊ว แม่นบ่ล่ะ ลุ่มไปโลด ไปเฮือนเขานั่นน่ะ ว่าซั่นก็เผาถิ่มโลด ที่ว่าการอำเภอจังหวัดพุ้นน่ะ นำไปเลยแหม มันสู้คนหลายบ่ได้เด้ บอกให้ปานนี้ยังบ่ไปเฮ็ดอยู่ มันบ่สู้คนเด้เดี๋ยวนี้ เจ้าหน้าที่รัฐน่ะ มาเพื่อที่จะ หนึ่ง ทำความเข้าใจอย่างกระจ่างแจ้งโดยสุจริต ให้เกิดแก่เกิดประชาชนอยู่ร่วมกันโดยปกติ บ่แม่นรัฐเอาใช้หน้าที่และอำนาจเจ้าของมาหากินเนาะ นั่นแหละมันหากินเด้นั่นน่ะ มาเอื้อเฟื้อผลประโยชน์ทางการเมือง ตำรวจก็ร่วมกับเขา ทนายก็ร่วมกับเขา เบิดร่วมกับเขา นั่นแหละ เป็นจั่งซั้น ก็เลย ประชาชนมันหลายกว่าเด้ รวมตัวกัน ยายอันนั้นน่ะครับ เราฟังอยู่บ่เดี๋ยวนี้ กับอันนั้นน่ะ รวมตัวกันแหม เฮ้ เฮ้ เข้าไปทันทีว่าการอำเภอโลด ถ้ามันอยู่อำเภอน่ะ เผาถิ่ม เผาคนนั่นพร้อม เผาแม่งเบิดโลด เกิดมาตายบ่แฮงเลย ย้านเฮ็ดหยัง มันอยู่จังหวัดก็เผาจังหวัด สัตว์บอกระบุบุคคลเลย เบิ่งก็ดูมันสิมีผู้ใดมาจัดการให้เกิดความสงบสุขสันติอยู่บ่ แม่นบ่ล่ะ จั่งซั้นแล้ว ถ้ามันบ่มี เฮาก็เฮ็ดเอาเองตั๊ว เนาะ เว้ย ซุมื้อนี้เขามีกฎหมายคุ้มครองโจร กูก็เป็นโจรก็ได้เด้ล่ะ กูบ่ต้องเป็นคนดีแม่งดอก เนาะ เขาบ่ให้ยิงโจรเด้ กะซั้นกูเป็นโจร ก็เว้าพลิกไปนำตามสถานการณ์ตั๊ว เนี่ย บอกวิธีป้องกันตนเอง ในการ เฮานี่มั่นใจว่าไม่ไปเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินอยู่แล้ว เฮานี่มั่นใจว่าเฮาอยู่มานาน มั่นใจว่าเฮาสร้างมาเอง เฮาบ่เคยไปเบียดเบียนผู้ใด มั่นใจนี่คือสุจริตของเฮาเองแล้ว เป็นธรรม เป็นความจริงของเฮาเองแล้ว จงเอาชีวิตแลกเถอะ แม่นบ่แลกมันก็ตายอยู่แล้วล่ะเนาะ นี่แหละเครื่องปกป้องคุ้มครองเฮาคือธรรม คือความจริง เพิ่นเลยเอิ้นว่าธรรมย่อมรักษาผู้ประพฤติธรรม บ่แม่นธรรมแบบนั่งสมาธิภาวนาก็ซ่าง มันก็เป็นธรรมคือเก่าแหละ สัจจะนั่นเอง นี่ว่ามันหลายแบบที่เฮาบ่เข้าใจ ขนาดนักรบแท้ๆ ยังมีสัจจะได้ ก็เป็นธรรมตั๊วนั่นน่ะ นักรบไปฆ่าคนมาคักๆ ใช้สัจจะก็ยังสามารถปกป้องคุ้มครองตัวของได้ นั่นแหละ ไปศึกษาเอามันละเอียดละอ่อนหลายอย่างคือหยัง อยู่ในพระไตรปิฎกมีเบิดนั่นแหละ เฮ็ดเอานำพระไตรปิฎกนั่นโลด แต่จั่งว่าธรรมะพุทธเจ้ามันแก้ได้เบิดทุกอย่าง บางชาติที่ จากอานิสงส์ของการไปซ่อมแซมพระพุทธรูป สร้างปั้นนิ้วมือพระพุทธรูปเด้ เกิดมาชาติใหม่เป็นกษัตริย์ แค่เอานิ้วมือชี้ไปซื่อๆ ก็ล้มเลยระนาดตายไปแหม เนี่ย แต่ว่าบ่แม่นว่าเจตนาจงใจฆ่า แต่เป็นการป้องกันตัว นี่มันเป็นธรรมเด้นี่ บ่แม่นธรรมสิไปแต่นิพพานอย่างเดียวดอกนา เอานิ้วมือชี้ไปล้มระเนระนาดไป อานิสงส์ของการซ่อมแซมพระพุทธรูป นิ้วมือนิ้วชี้เพิ่นนั่นขาดออก ก็เลยเอาดินน่ะ ไปต่อหล่อหลอมใส่แล้ว เฮ็ดก็เป็นเลยเป็นสมบูรณ์แบบ ชาติต่อมามาเกิดเป็นกษัตริย์ รบโดยบ่ได้อิหยังเลยล่ะ นึกถึงความจริงว่าเฮาบ่เคยไปเบียดเบียนทำลายไผก่อน สิ่งที่เฮากระทำนี่ เป็นเพียงแค่ป้องกันตัวเพื่อให้เกิดความสงบเท่านั้น แล้วก็ชี้ไปจนเนี่ย ท่านผู้รุกรานทั้งหลายเนี่ย จงล้มระเนระนาดไปเถิด จงพ่ายแพ้แก่ความอยุติธรรมเลย เนี่ย นั่นแหละสัจจะ มันก็เป็นธรรมคือเก่าตั๊ว อุ้ย มันหลายกะด้อ ย่านหีแมงหยัง นั่นแหละ ว่าแต่คนน่ะบ่ศึกษาแนวทางป้องกันตนเองเลย คือธรรมนั่นแหละเครื่องป้องกันตนเอง ธรรมนั่นแหละเป็นเครื่องออกจากทุกข์ ธรรมนั่นแหละแก้ปัญหาโลกได้ จักว่า แต่ต้องใจ ต้องเด็ดเดี่ยว ต้องสัจจะ ต้องแลกด้วยชีวิต เฮาสิควักหัวใจมากมายกว่าเม็ดดินบ่แฮงแล้วนะ จกดวงตาหลายกว่าดวงดาวบนท้องฟ้าอีก ให้เลือดเป็นทานยิ่งกว่าน้ำในทะเลทั้งสี่อีก ย่านหีแมงหยังเนาะ ความตายมันซื่อๆ อยู่ แต่ว่าคือว่าเราอันยากคือหยังนี่เนาะ คนมันย่านเจ้าของบ่สบาย คนเห็นแก่ตัว สละตั๊ว บอกวิธี แต่ว่าอันใดก็ตาม ถ้าเฮาสิสู้ เฮาต้องสู้โดยสัจจะ แม้นเขาสิมีกำลังทางโกงแล้วก็ตาม สุดท้ายแล้วธรรมย่อมรักษาผู้ประทำ สิ่งที่อยู่เหนือประการทั้งปวง คือความจริง คือสัจจะนี่เอง คือความจริงที่เจ้าของบำเพ็ญมา คือความจริงที่เจ้าของใช้นี่เอง ถ้าจะเว้าเรื่องนกขุม นกขุมมันสิรู้จักหยัง ถ้าเว้าเรื่องนกขุม สมัยพุทธเจ้าเฮาสิไปใช้เป็นนกขุม ตื่นยามมื้อเช้ามา พ่อกับแม่บินหนีออก ไปหากิน ไปหาอาหารมาให้ลูกกินเด้นั่น นกขุมมันออกจากไข่มาเพียงแค่มื้อเดียวหนึ่งเด้นั่น ไฟไหม้ป่าแตกโป๊ะปะโป๊ะปะมา ขากำลังยืนขึ้น ยืนแบบสั่นๆ ทำแหมมันยืนบ่ทันแข็งซ้ำ แล้วก็กล่าวสัจจะตั๊วบัดนี้ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ มารดาบิดาก็มีอยู่ แต่ได้ออกไปหากิน หาอาหารมาเลี้ยงลูกได้แล้ว แม้นปีกทั้งสองก็มีอยู่ ขาก็มีอยู่ แต่ยังเดินไม่ได้ ขึ้นชื่อว่าความตายข้าพเจ้าก็กลัว นั่น ใส่สัจจะเห็นบ่นี่ ไฟเจ้าเอ๋ย ขอให้ท่านจงดับลงเถิด ไฟดับปึ๊บลงปานว่าเอาคบเพลิงจุ่มลงน้ำตั๊ว เนี่ย แต่นกขุมก็ยังใส่สัจจะตัวนี้ เห็นบ่ล่ะ ซั่นแล้ว หลายอย่างอยู่เด้ล่ะ พวกเฮาบ่น้อมมาสัจจะซื่อๆ พวกเฮามีแต่ถ่าให้ผู้อื่นมาเอาความยุติธรรมให้ บ่ต้องถ่า เฮ็ดเอาเอง นั่นแหละ จั่งว่าเฮามันถืก แต่กี้เฮาเป็นคนอ่อนน้อมถ่อมตนอยู่เด้ อ่อนโยน อ่อนหวาน เอื้อเฟื้อ ประสานสมานมิตร แต่ว่ามีการถูกรังแกดูเข้า อู้ดูเข้า ถ้าบ่สู้มันต้องหนีตลอดไป เข้าใจบ่ล่ะ สู้ บัดนี้เห็นบ่ล่ะ เวลา บัดนี้สิว่าผิดวินัย พระเว้าบ่ม่วน ซั่น แต่กี้กูเว้าม่วนอยู่เด้ เนาะ เดี๋ยวนี้ไม่เตะปากเขาได้บัดนี้ แต่กี้เว้าม่วนอยู่เด้อ โคตรพ่อโคตรแม่มึงได้บาดนี่ นั่นแหละ จั่งว่า ทุกความใจดำของเฮา เฮาเคยใจดีมาแล้ว อยากบ่ล่ะ ทุกความอ่อนโยนของเฮา เป็นหยังเฮาคือบ่อ่อนโยนบัดนี้ เพราะว่าเขารังแกข่มเหง ถ้าเฮาบ่สู้ เฮาต้องหนีตลอด แม่นบ่ล่ะ นั่นแหละ ทุกความเอื้อเฟื้อเผื่อแผ่ของเฮา ก็เพราะว่าความใจดี แต่ว่าคนพาลมันบ่ฮู้จักอันใดดีอันใดเลวดอก มันหาแต่ผลประโยชน์มันเอง อย่าว่าใจดำ อย่าว่าโหดเด้บัดนี้ ทุกความใจดำ ทุกความแข็งกระด้าง ทุกความโหดร้าย เพราะฉันเคยอ่อนโยนมาก่อน พวกท่านทั้งหลายบ่ฮู้จักความอ่อนโยนซื่อๆ ตั๊ว มันก็ต้องโหดตั๊วบัดนี้เนาะ นั่นแหละ นี่แหละมันโลกมันสอนแบบนี้แหละ มันก็เป็นไปตามมัน นั่นแหละ แต่กี้เฮาเคย เป็นหยังเฮาคือหวาดระแวง เป็นหยังเฮาคือต้องป้องกันตัว เป็นหยังเฮาคือต้องบอกเรื่องจั่งซี้ เพราะว่าเฮาเคยเชื่อใจไว้ก่อน เคยเชื่อใจมาก่อน เคยไว้ใจมาก่อน เคยเชื่อใจพวกราชการมาก่อน เคยเชื่อใจชาวบ้าน หรือเคยใจ แล้วก็เคยเชื่อว่าทุกคนจะมีความยุติธรรม ต้องมีบุคคลเอาความยุติธรรมมาให้เรา แต่ว่าความจริงแล้วไม่มี ฉะนั้นเราต้องสร้างเราเอง จักบ่ล่ะ นั่นแหละ เป็นหยังเฮาคือหวาดระแวง เป็นหยังเฮาคือต้องบอกวิธีป้องกันตัว เอ้า เพราะว่าเฮาเคยไว้ใจมาก่อน แต่ที่ไหนได้เขามาเหยียบย่ำทำลาย เขามาแค่หาผลประโยชน์นะ ต้องบอกแต่ละคน เอาตามความจริง เฮาบ่เคยออกไปไส เฮาบ่เคยออกไปหาเบียดเบียนผู้ใด ผู้ใดเดือดร้อน แต่เขาเข้ามาเอง นั่นแหละจั่งว่า ตำรวจมาก็ตาม ถ้ามาบ่ มาบำเพ็ญสาธารณกุศลประโยชน์ นำแม่งเลย ปืนมันก็มี เฮาก็มีคือกันนั่นแหละ ค้อนเฮาก็มี มันก็มีคือกัน นำแม่งโลดเนาะ ตำรวจมาก็ตาม ทหารมาก็ตาม มันเอารถถังมา เฮาก็ปืนแจ๊บยิงมัน ยางสติ๊กมันนั่นแหละเนาะ แต่สินเฮา จั่งซั้นแหล้ว ก็บอกอยู่เด้ล่ะ บักใหญ่มันเด้ล่ะ มา มึงมาโลด กูกัดหูมึง ว่า นั่นแหละ มันบ่หาความยุติธรรมบ่ได้ดอก กับคนอื่นหาเอาเอง นั่นแหละ เป็นตามธรรม เป็นตามความจริง ให้เป็นตามความจริง นกขุมบ่ได้ฮู้จักรู้เรื่องหยัง สามารถใช้สัจจะได้ แต่ตามความจริง พระเจ้าเอกราชใช้นิ้วมือชี้ไปนี่ คนตายแล้วระเนระนาดลงไป ก็บ่เห็นว่าสิไปลงนรกหม่องใดเด้ล่ะ ไปก็แค่ป้องกันตัว ใช่ล่ะ เฮาก็ป้องกันตัวคือกัน มันเฮ็ดแฮงแน่ มันเลยตาย ซึ่งก็ซ่างมัน อันนั้นเนาะ บ่มีเจตนา มันสิเป็นหยัง กรรมจริงๆ คือเจตนาเด้ จักว่าล่ะ แต่ว่ามันยากอยู่เด้ คนเฮาสิทรงฌาน วางจิตเป็นกลาง ฆ่าคนเนาะ แม่นบ่ ตาจุ้ย สูนเด้ มันจั่งเฮ็ดได้เนาะ ว้าย บ่ได้สูนเด้ กูสิฆ่าแม่งแบบยิ้มหัวไปพร้อมก็ได้ จั่งซั้นแหล้ว นี่เทคนิคของไผของมัน ฝึกเอาตั๊วเนาะ ให้กำลังใจแต่ละคนเด้อ พวกเจ้าย่อหย่อนอ่อนแอ เอาความจริงกับพวกบ่มีความยุติธรรมให้ หน่วยงานใดมาก็ซ่างแม่มัน สะออนแม่มัน มันบ่ได้มาสร้างให้เฮาดอก เฮาบ่เคยไปเอาเงินหลวงเงินราชการทางใดมา สลึงหนึ่งก็บ่มี แล้วมันก็บ่มาถอนหญ้าซอยเฮาแม้ต้นเดียว แม่นบ่ล่ะ บ่มาเฮ็ดหยังซอยเฮาดอก ทางหลวงก็เลย ทางกระทรวงทบวงโคตรแม่งหยังก็ซ่างดอก มันบ่เคยมาซอยเฮาดอก สร้างวัดก็สร้างยากเนาะ จั่งซั้นแหล้ว มันก็มีแต่มาหาเรื่องหลาย ก็ทื่นแม่งโลด แล้วก็อีห่าแตดหมาโลด สะออนแม่งหยัง แต่ว่าใจเด็ดเดียวเฮ็ดบ่ได้นะ ต้องเด็ดถึงขั้นว่าตายได้เด้ ของเฮ็ดพวกนี้เด้อ พวกเจ้ามีลูกมีเมีย พวกเจ้า โอ้ บ่กล้าเฮ็ดดอกเนาะ บ่คือเฮา เฮาบ่มีเด้ นำแม่งโลดเด้ นะ คนเห็นแก่ตัวทำไม่ได้ คนที่ไม่มีตัว คนที่ไม่เห็นแก่ตัวทำได้ นั่นแหละ ทั้งเบิดนี่ก็คิดเอา ฟังเอา ก็ไปสลดสังเวชเอาเองตั๊วเนาะ พากันไปคิดสลดสังเวชเอาเอง เห็นโทษแห่งการเกิด พวกเฮาเกิดมานี่ เรียกว่ามีแต่ทุกข์กับทุกข์เท่านั้นเด้ที่เกิด ทุกข์เท่านั้นเด้ที่เปลี่ยนแปลง ทุกข์เท่านั้นที่ดับไป ทุกข์เท่านั้นที่เกิด ทุกข์เท่านั้นที่ดับ ทุกข์เท่านั้นที่เกิด ทุกข์เท่านั้นที่ดับเด้ บ่มีสุขจักอย่างเด้ ขึ้นชื่อว่าเกิด เกิดเป็นหยังก็คือเก่า ทุกข์คือเก่า บ่มีสุขดอก มีแต่ความหลงเจ้าของเอง คิดเอาเองนั่นแหละ หม่องสุขมีหม่องเดียว นิพพานังปรมังสุขัง พระนิพพานเป็นสุขอย่างยิ่ง บุคคลเมื่อหมดความปรารถนา หมดความปรารถนาในอารมณ์ หมดความปรารถนาในความอยากได้ดีมีเป็น นั่นแหละนิพพานังปรมังสุขัง ความสิ้นสุดแห่งทุกข์ที่สุดคือความไม่ปรารถนาอะไร ความไม่ได้อะไร ความไม่อยากเป็นอะไร นั่นแหละเป็นสุขอย่างยิ่ง เรียกว่านิพพานังปรมังสุขัง เทียบเป็นภาษาคนพอเข้าใจซื่อเด้ ถึงหม่องวิมุตติแล้วบ่มีแนวเทียบเด้ เหมือนอากาศมีอยู่ แต่หาตัวบ่ได้เนาะ สัมผัสได้บ่ล่ะอากาศ สัมผัสได้ แต่ว่าวาดให้เบิ่งดูอากาศเป็นโตจั่งใด เป็นรูปร่างจั่งใด เอ้า ผู้ใดวาดได้อากาศ พระนิพพานก็เช่นกัน เป็นของมีอยู่ แต่ว่าบ่มีรูปร่าง บ่มีตัวตน เรียกว่าล่ะ แต่ว่าสัมผัสได้ แน่ จั่งซั้นเลย อากาศนี่ก็ยังสัมผัสได้บ่ล่ะ ก็จั่งซั้นแหละ ให้เห็นโทษของการเกิด เวียนว่ายตายเกิด แล้วก็คำว่าวิบากกรรมที่พวกเฮาเกิด พวกเฮาเฮ็ดมาก่อนทั้งเบิดนั่นแหละ มันจั่งได้รับ ฉะนั้นบัดนี้เฮามาคิดถึงว่า แม่นเฮาสิทำสร้างบาปสร้างกรรมสร้างอิหยังมาทั้งเบิดก็ตาม แก้ออกด้วยลมหายใจ เพิ่นเรียกว่าธรรมะนี่สามารถแก้ได้ทุกอย่าง แม้กระทั่งการเกิดนะ แก้ออก เอาตัวเองออกซะ เฮาแก้อิหยังบ่ได้ดอก ได้แต่ป้องกันตัวนั่นแหละ นี่เว้ารวบยอดมันบัดนี้สูงสุดแล้ว บ่อาจสามารถสิแก้อิหยังได้ดอก แก้ใจเจ้าของ แก้ความอยาก แก้ความเห็น แก้ความคิดของเอง หลายอย่างทุกคน แม่นเขาสิเป็นทหารเขาก็เป็นไปตายนั่นแหละเนาะ เขาสิเป็นตำรวจก็เป็นไปตายนั่นแหละ รวยไปตาย จนไปตาย กินไปตาย บ่มีหยังเด้ บัดนี้ถ้าเฮาคิดถึงความพอเพียง หรือความเป็นมัชฌิมา ใช้ชีวิตอย่าสุดโต่ง ที่นาที่สวนเฮาก็พอมี ได้เฮ็ดอยู่เฮ็ดกิน สร้างบ้าน ได้ปลูกผักปลูกหญ้า หากินอยู่ปูปลาไป ก็หากินไปซ่ำตายล่ะ เขารวยกับเขารวยไปตายคือกันล่ะกับเฮาอันหากินไปตายเนาะ ถ้าเฮาคิดถึงหม่องตายเสมอกันเด้ บ่มีหยังเกินกัน ป่วยเหมือนกัน แต่ความทุกข์ผู้ใดสิแบกได้กว่ากัน ถ้าคนมีธรรมะเป็นที่วางใจ มีธรรมเป็นวิหารธรรม มีธรรมเป็นเครื่องอยู่ มีธรรมเป็น ไปอยู่ไสก็ไสค่ะ คนมีธรรมค่ะ ความสงบเย็นภายในใจของเขามันมีอยู่แล้ว ธรรมะมันสว่างไสวในใจเฮาเองเด้ บ่แม่นสว่างไสวข้างนอกเด้ คือจั่งเฮาฝึกหัดปฏิบัติธรรม อย่าไปคิดเด้ว่าเขาสิเห็นดีเห็นงามนำเฮา จักบ่ล่ะ ไปอธิบายให้เขาเข้าใจ ไปอธิบายให้เขามาเข้าใจเจ้าของ ว่าดีจั่งซั้นจั่งซี้นี่แหละ เขาบ่เข้าใจนำเจ้าดอก แม่นเจ้าสิเอาเงินให้เขา มื้อละพัน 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 หรือเทื่อละหมื่น เทื่อละหมื่น เทื่อละหมื่น มื้อหนึ่งเจ้าบ่ให้ เจ้าก็เลวทันทีโลดแหล้วเนาะ นั่นแหละ จึงบอกว่าสิไปว่าหยังกับธรรมะ เขาบ่ได้เห็นดีเห็นงามกับเฮาเด้ว่าเฮาเฮ็ดดี แต่ว่าล่ะ ว่าดีเขากับดีเฮามันคนละอย่างกัน ดีเฮาคือมันสละออก สลัดถิ่ม ส่วนดีเขาคือเอาไว้ เก็บเอาไว้ ได้หลายๆ เยอะๆ ก็ว่าดี หลายคนดอก คือเขาถามว่าบารมีคือหยังว่าซั่น บอกกับคนพาลสิไปตอบเฮ็ดหยัง พุ้นมันทั้งตอบเอาเองดอก มันจะอวดรู้ นั่น เห็นบ่นั่น เขารวย นั่นแหละบารมี เขาใช้เงินไปฆ่าไผก็ได้ เขาซื้อหยังก็ได้ เบิ่งว่า ซื้อโลด มึงซื้อความตายบ่ได้ดอกนา เงินซื้ออุบัติเหตุไม่ได้ รถชนกันซื้อไว้แหม ฟ้าผ่าเอาแหม อุบัติเหตุฟ้าผ่าเอาแหม ได้อยู่บ่ล่ะ รถชน ง่าไม้หักใส่หัว ย่างไปอุบัติเหตุ หัวตำคางเหล้าก็มีตั๊ว แม่นบ่ล่ะ ซื้อได้บ่ล่ะ ย่างไปเตะตอน้อยๆ หัวล้มฟาดพื้น หัวแตกก็มี ตายก็มีเนาะ เครื่องบินชนกันซื้อได้บ่ล่ะ ผู้มีเงินล่ะขี่เครื่องบิน สมมุติว่ารวยๆ อยู่นี่ ซื้ออุบัติเหตุไว้ล่วงหน้าไว้ อย่ามันเป็นเนาะ นั่นแหละ เงินซื้ออุบัติเหตุไม่ได้ ซื้อความเจ็บไข้ได้ป่วยไม่ได้ ซื้อความแก่ชราไม่ได้ ซื้อความตายไม่ได้ ไม่ได้ เงินทองเพชรทั้งหลายซื้อบ่ได้ก็แล้วกัน แลกบ่ได้ เสมอกันเบิด พวกเฮาเกิดแล้วต้องแก่ ต้องเจ็บ ต้องตายเหมือนเดิม บ่มีหยัง นั่นแหละจึงบอกว่า เอาเครื่องนี้แหละเป็นเครื่องข่มใจเจ้าของไว้ เอาตัวรอดเฉพาะตนโลด ไผก็ดี เอาตัวรอดเฉพาะตน ไผสิว่าเป็นคนใจดำ ผู้มันใจดีมันก็บ่เฮ็ดเพื่อไผดอก มันเว้ากะแนะกะแหนกระแทกซื่อๆ ดอก แม่นบ่ล่ะ ถ้าว่าใจดำ เห็นแก่ตัว ก็มึงเห็นแก่ผู้อื่น มึงคือบ่เฮ็ดเพื่อผู้อื่นเนาะ ก็แก้แนวนี้ก็ได้ตั๊ว โอ้ มึงเห็นแก่ผู้อื่นคัก มึงก็เฮ็ดเพื่อผู้อื่นนะติเนาะ กูเห็นแก่ตัว กูไปนิพพาน เข้าใจบ่ล่ะ จั่งซี้ล่ะเว้ย แก้เอาตั๊ว ส่ำสิเว้าแนวนั้น ถ้าเห็นแก่ผู้อื่น มึงก็บ่เอานาให้เขาซั่นเนาะ เงินทุกบาททุกสตางค์ เงินเดือน มึงคือบ่เอาให้เขาซั่น มึงเห็นแก่ผู้อื่นนะ มึงบ่เห็นแก่ตัว นิพพานนี่เขาเว้าคือว่า คือคนเห็นแก่ตัวเด้ ไม่เห็นก็เห็นแม่งโลด เป็นหยังโดดนี่ มันบ่ให้ไผเดือดร้อนตั๊วเนาะ ผู้เห็นแก่ผู้อื่น คันบ่เห็นว่าสิซ่อยไผเนาะ แม้กระทั่งครอบครัวตัวเองก็ยังเดือดร้อนวุ่นวาย เว้าให้ฟังแต่ละคน นั่นแหละ พวกเฮาเกิดมาเพราะว่าความบ่รู้ เพราะตกอยู่ใต้อำนาจของกิเลส กิเลสวัฏ เวียนว่ายอยู่ในกองกองกิเลส ในความอยากได้อยากดี อยากมีอยากเป็นในรูป ในรส ในกลิ่น ในเสียง รูปของคน รูปของบ้าน รูปของรถ รูปของเงิน รูปของทอง นั่นแหละ รูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ เอิ้นว่ากิเลสวัฏ กามวัฏ คือความทะเยอทะยานอยากได้ อยากได้ มันต้องโลภไหม มันจั่งอยากได้ ถ้าบ่โลภมันบ่อยากได้เด้ แม่นบ่ล่ะ ทีนี้เมื่อกระทำลงไปแล้วก็เกิดอารมณ์แล้ว วิบาก หมายถึงว่าเราต้องรับผลของกรรมนั้นๆ สืบไป กิเลสวัฏ กิเลสวัฏนี่แก้ด้วยทานวัฏ มีการให้ทานเป็นประจำ เรียกว่าทานวัฏ ทานไปเรื่อย สละความเห็นแก่ตัวของเจ้าของออก สละความยึดว่าอันนี้ก็ของกู อันนี้ก็ของกู ค่อยๆ สละออก แล้วมันสิค่อยเห็นบัด ค่อยเห็นความเห็นแก่ตัว แต่กี้คนทานแลกของเบิด เห็นแก่ตัวบ่ สาธุโลด อยากถืกตะเลข ทั้งว่าอยากถืกตีนนะ ผู้ใดทานก็เลย สาธุ ออกบ่ดี ผู้ข้าถืกตีนนะแม่ นี่ก็บ่ว่าเนาะ ถืกค้อนใส่หัว ถืกรถชนนะแม่ก็บ่ว่าเนาะ มีแต่อยากรวย มีแต่อยากได้ยศถาบรรดาศักดิ์ อยากสอบได้เป็นครูมั่ง อยากสอบได้เป็นนั่นเป็นนี่มั่งเนาะ อยากรวยได้บ้านหลังใหญ่ๆ อยากถูกหวยแล้วสิมาสร้างวัดให้ว่าซั่น โอ้ย หีแม่มึงเอ้ย คือเขามาบอก บอกมาติสามโตซั่น บอกแม่งบ่สาสามโต กูบอกหกโตมึงก็ได้ตัว กูบ่ได้อยากได้ตัว กูนั่นแล้วล่ะ จังซั่นแหล้ว หางเทื่อก็ว่า ไม่แต่กูฮู้ กูก็ซื้อเอาเองตัว กูก็อยากได้คือกัน เนาะ ตัวสิน บอกมาแม่สามโตพะนะ โอ้ย โง่หลาย บอกหกพุ้น ตะกี้ฮอดเจ็ดโตพุ้นตัว แม่นบ่ล่ะ จังซั่นแหล้ว ที่จริงบ่ฮู้ดอก มีแต่ว่า ห้วย แต่กูฮู้ กูก็ซื้อเอาเองเด้อ กูสิบอกแม่มึงบ่วะ จังซั่นแหล้ว ถ้าถืกลอตเตอรี่เพิ่นว่า ถ้าถืกนั่นถืกนี่เพิ่นว่า สิมาสร้างให้ดอกเพิ่นนะ กูบ่ให้มึงสร้างให้ดอก กูสร้างเอาเองก็ได้ เนาะ จังซั่นแหละ คนมันงง มันยกตนคือหยังนี่เด้ มาขอถืกเลขนำเขา ก็สิซื้อแล้วก็สิมาสร้างให้เขาหั่นนะ มันกูฮู้ กูก็ไปซื้อเอง กูก็สร้างเอาเองเด้อ จังซั่นตั๊ว นั่นแหละ แต่ว่าทานแท้ๆ เนี่ย ก็ยังขอนั่นแค่นี้ แลกนั่นแลกนี่ ยังมีความเห็นแก่ตัว นะ ก็ต้องอาศัยการได้ยินได้ฟังธรรมที่เพิ่นแสดงมา จั่งเริ่มเห็น จั่งเริ่มฮู้จักเด้ ขอเบิดอยู่นี่ ในโลกนี่ พอได้ยินได้ฟังแล้วจั่งฮู้จักเจ้าของเองคืนมาได้บัดนี้ โอ้ มันก็แม่นของเพิ่นเด้ กูเป็นจั่งซั้นอีหลี เอาเงินใส่ซอง ใส่จัก 100 หนึ่ง ขอ 10 ล้านเนาะ บัดนี้บ่ว่าตั้งแต่ใส่ซองเด้ อยู่ซื่อๆ ก็ไปหาขอเอาเลยนำพระนั่นแหละ ขอนำพระพุทธรูป ขอนำรูปปั้นต่างๆ เจ้าพ่อเจ้าแม่ต่างๆ รูปช้างรูปม้าก็ขอ ขอนำหินคากเนาะ ผู้ใดปิ้นท้องหินคากขึ้นมาแปลง บางเทื่อมันก็ฮ้องอกๆ ว่าเด้ โอ้ย สัวซ้ำน้ำมะเขือก็ยัง หินคากมัน ขอนำต้นกล้วย มันเฮาหาแมงยังไงนี่ ห่วย โอ้ อบเด้นี่ แซ่บไปได้เนื้อซี้นหมานี่ หมาแดดเดียว เพราะซั่นก็ตาจ้วย เป็นเมี้ยนสังหารมันแหม มันเฮาหาแมงบ่ มันอยากตายบ่ กินอย่างเดียวเด้นี่ แต่แมวก็หนึ่ง แต่หมาก็เฮ็ดแดดเดียวโลด เฮ็ดสู้กันกินอยู่นี่เฮาเนาะ หลายคือหยังนี่เป็นร้อยแล้ว เห็นงัวนำทางก็อยากกินลาบงัวเนาะ ตาสินเฮา ไปคิดพ้อ ตอนนี้เพิ่นบ่ทันอยากหัวเด้ แต่ว่าอีกเดือนหนึ่งไปคิดพ้อเด้อ คนบ่มีสมองแล้ว คิดพ้อแล้วหัวอยู่ผู้เดียวเด้ เป็นบ้าเด้บัดนี้ ทานก็ยังเป็นเจ้าของ ก็ยังหวังได้หลายกว่าเก่า อยากว่าล่ะ บัดนี้เฮาทานเรื่อย บ่ว่าอาหาร เครื่องนุ่งห่มเสื้อผ้า ผ้าห่มผ้าเสื่อ หรือว่าให้ยารักษาโรคนั่นนี่ ซ่อยเหลือกันไป มันก็ยังขอนั่นขอนี่ ถ้าฟังธรรมประกอบใส่ปุ๊บ โอ้ มันแม่นความเพิ่น เข้าใจเด้บัดนี้ เฮาไปขอแล้วไผสิเอาให้เฮา ถ้าเฮาบ่เฮ็ดเอาเอง นั่น แม่นบ่ล่ะ จั่งซั้นล่ะ มันก็เริ่มเข้าใจ ทานก็บ่สละออกสุดส่วน เอิ้นว่าทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป จั่งซั้น เมื่อฟังธรรมแล้วก็สิเข้าใจว่า กิเลสวัฏตัวนี้ในความอยากได้วัตถุสิ่งของต่างๆ นี่ ก็เอาทานวัฏนั่นน่ะ ทานบ่อยๆ เอิ้นทานวัฏ ทานวัฏ วัฏแปลว่าหมุน แปลว่าวนเหมือนกัน อ้าว กูอยากได้มึงแม่นบ่ กูก็สิทานวนๆ กับมึงคือกัน มันก็ค่อยสละล้างออกตัวบัดนี้ บัดนี้สิ คำว่า เมื่อทานวัฏเกิดแล้ว กรรมวัฏคือหยัง คือการกระทำด้วยความอยากได้อยากดี มีเป็นเลยมีการเบียดเบียนทำร้ายข่มเหงรังแกซึ่งกันและกัน แม่นบ่ การกระทำของการกิเลสอยากได้ นี่กิเลสวัฏ นี่กรรมวัฏ มันอยากได้เด้ อันตัวนี้เด้ จั่งทำร้ายเบียดเบียนข่มเหงซึ่งกันและกัน ต่อมาก็คิดถึงตัวเองแหน่ บัดนี้ ถ้าเราไม่เบียดเบียนรังแกข่มเหงซึ่งกันและกัน เฮาก็อยู่โดยบ่ต้องกังวล อยู่โดยบ่ต้องเร่าร้อน แม่นบ่ อยู่โดยบ่ต้องหนี บ่ต้องคอยระแวดระวัง ระแวง ที่สิแก้ตัวว่าเมื่อกี้ไปลักของเขามา มันเตรียมหาคำโกหกไว้ดอก แม่นบ่ล่ะ ไปลักเขามา ไปฆ่าเขามา ไปหลอกลวงเขามา จั่งซั้นแล้ว มันเตรียมคำโกหกไว้แล้ว ทีนี้คำว่ากรรมวัฏก็เลยต้องแก้ด้วยศีลวัฏ เข้าใจบ่ล่ะ ศีลนี่ตัวหัวใจมันจริงๆ มันบ่แม่นแค่ห้ามฆ่าสัตว์ ห้ามลักทรัพย์เด้ เฮาสรุปลงมาเอาตัวใหญ่มันเลย ไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ คนและสัตว์ ก็อยู่สบายบ่บัดนี้ แน่ มันก็หยุดกรรมเลย หยุดกรรม บ่ต้องไปรับวิบากที่ในการกระทำแม่นบ่ นั่นแหละ เพราะว่าหยัง สามอย่างนี่ก็ต้องเนื่องกัน เอิ้นว่าทาน เอิ้นว่าศีล ส่วนคำว่าวิบากวัฏ เฮาฮู้ผลของกรรมแล้วว่าต้องได้รับกรรมแบบนี้แบบนี้ ก็เลยต้องอาศัยภาวนานั่นเอง จักว่าล่ะ เฮ็ดสมาธิ ภาวนาสมาธิ ถ้าเฮาบ่ภาวนา เฮาบ่รู้จักเด้ เพราะว่าเฮาบ่เคยหยุด หยุดความคิดในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ กิเลสวัฏแก้ด้วยทานวัฏ แม่นบ่ล่ะ กรรมวัฏคือการกระทำ แก้ด้วยศีลวัฏ ถ้าเฮามีการเบียดเบียนผู้อื่นอยู่นี่ เขาก็ต้องซัดคืนเฮาเหมือนกัน วิบากวัฏเฮาก็ต้องรับแม่นบ่ จั่งซั้นล่ะ บัดนี้เฮาก็ต้อง คำว่าวิบากเป็นหยังเฮาคือฮู้ได้ เฮามาภาวนาแล้ว เฮามาฟังธรรมแล้ว เฮามารู้ล่ะ ว่าทั้งหลายเหล่านี้น่ะ เกิดขึ้นจากการกระทำของเฮาเอง สัตว์ทั้งหลายทำกรรมอันใดไว้ต้องรับผลของกรรมนั้นๆ สืบไป นั่น ก็เลยต้องมาภาวนา หยุดความคิด เห็นความคิดที่มันกำลังคิดอยากได้อยากนั่น อยากดีมีเป็น ก็หาวิธีแสวงหาเอาเนาะ นั่นแหละ เพิ่นเอิ้นทานศีลภาวนา ภาวนาสมาธิ ทำความรู้สึกให้เกิดขึ้นอยู่กับตนเองเด้ คำว่าภาวนานั่นน่ะ ภาวะนี่แปลว่าพบเด้ นานี่ก็คือใจเฮาเอง นาก็จากคำว่านะโม หรือว่านานาจิตตังนี่แหละ เรียกว่าภาวนาซื่อๆ เด้ สภาวะทั้งหลายที่เกิดขึ้นกับใจของเฮา เพราะใจเป็นผู้ไม่ตาย กิเลสวัฏ กรรมวัฏ อยากได้ในรูปบุคคลสัตว์สิ่งของ เป็นกองการกิเลส การกระทำนี้โดยความอยากได้อยากดีมีเป็น แล่นเพื่อให้ได้มาซึ่งกองกิเลส เมื่อกระทำลงไปแล้วก็ต้องได้รับผลกรรมนั้นสืบไป หมายถึงเป็นวิบาก เพิ่นจึงเอาว่าทาน ศีล ภาวนา เข้ามากำกับ ภาวนาสมาธิเดี๋ยวมันก็เป็นเหตุให้เกิดปัญญาตัวนี้ ปัญญาคือรู้แจ้งเห็นจริงตามความเป็นจริงในการกระทำของตน เอาง่ายๆ นะ เฮาไปหาลักเกิบเขานี่มาซ่อนไว้เฮือนเจ้าของเอง เฮาก็ยังตกใจเนาะ นั่นแหละ เร่าร้อนและกังวลบ่ล่ะบัดนี้ บ่ต้องไปถึงลักรถ ลักปล้นคนฆ่าคนดอกนา โอ้ คืองามแท้นั่น ไปงานแต่งงานเขาเนาะ หรือไปงานคนตาย งานเห็นดีเขา เกิบนี่คืองามแท้ ลอยถือเอาไป เอาไปไว้เฮือนบัดนี้เนาะ ยังกังวลเด้ เกิบซื่อๆ นี่ล่ะ เสื่องหม่องใดก็บ่คักเนาะ พอดีเสื่องไว้ เสื่องเอาหม่องนี้แล้วบ่คักแล้วซั่น พอดีพี่น้องเกิบมาบัดนี้ สั่นอยู่ว่าซั่น แม่มึงบัดนี้ ฮู้แดงใดว่าแล้ว คิดคำตั๋วไว้แล้วเด้บัดนี้ นึกกูจะเอาออกมาเลย ทำท่าว่าใส่มาผิดหนอ ก็มีเด้ เนาะ หรือบางคนก็ตั๋วไปเลย จักเขาสิมาหยัง บ่แม่นเจ้าของเกิบแท้ๆ เด้ พี่น้องเกิบ พี่น้องเจ้าของเกิบ มันฮู้จักก็เลยว่าเกิบไผ แค่นี้ก็เร่าร้อนและกังวลแล้ว นั่นแหละ เฮาจึงแก้ด้วยศีล แก้ด้วยศีลคือการไม่ทำร้ายเบียดเบียน ลักก็เบียดเบียนตั๊วแม่นบ่ซั่น สิไปว่าหยังว่าไปตีไปฆ่า ลักก็เบียดเบียนแล้ว จั่งซั้น นั่นแหละ เอิ้นว่าทานศีลภาวนา ทานแก้กิเลส กองการกิเลสในวัตถุสิ่งของต่างๆ ศีลก็แก้กรรมของเจ้าของเอง คือบ่ไปกระทำการเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สิน มันก็แก้ วิบากมันก็บ่ต้องรับตั๊ว มันแก้เลย มันว่าซั่น นั่นแหละ ถึงว่ามีทาน มีศีล ภาวนาเด้อ ฆราวาสทั้งหลาย ส่วนพระต้องเป็นศีล สมาธิ ปัญญาเลยเด้ เพราะว่าทานอันยิ่งใหญ่มหาทานน่ะ คือศีลห้า เฮาทานมาแล้ว เฮาตัดออกจากความอยากได้ดีมีเป็น เฮาตัดออกจากสิ่งทั้งหลายเหล่านั้นแล้ว มันเลยบ่ได้กังวล เดี๋ยวก่อน มันบ่ได้ไปลักแหม มันบ่ได้ไปตั๋วให้ผู้ใดเสียชีวิตทรัพย์สิน มันบ่ได้ไปกินเหล้ามายาให้เสียสติบ้าใบ้เด้ จักบ่ล่ะ สำหรับพระเฮาเด้ ภาวนาก็แค่เราเฝ้าระวังจิตใจของเจ้าของนั่นเด้ บัดเฝ้าระวังความคิดที่เจ้าของสิไปอยากได้ดีมีเป็นนั่นนี่ คุมมันมา คุมมันมาอยู่กับลมหายใจเท่านั้นเด้ล่ะ นั่นแหละ หมู่ภิกษุสงฆ์ ศีล สมาธิ ปัญญา ส่วนหมู่ฆราวาสทั้งหลายที่บ่ได้บวชก็มีทาน มีศีล มีภาวนา เรียกว่าล่ะ จั่งซั้นแหละ เฮ็ดไป แต่สิศีลเลยเต็มที่มันก็เต็มบ่ได้ บางคนก็หาปูหาปลามากินอยู่เนาะ แต่ว่าถ้ามีธรรมะก็สิมีเครื่องอยู่เอง นั่นแหละ ให้เอาธรรมเป็นเครื่องอยู่ ให้เอาธรรมเป็นที่พึ่ง คนที่มีธรรมไปทางใดมันก็เย็นใจในเจ้าของเองอยู่ดอก มันบ่ไปทำลายไผดอก บัดนี้เฮาบ่ทำร้ายมนุษย์ด้วยกันเอง แม่นบ่ล่ะ แต่ด้วยอาชีพ ด้วยความยากจน ด้วยความบ่มี ก็ต้องกินสัตว์อื่นไปก่อนนั่นแหละ ถ้าเว้าเรื่องความละเอียดของกรรมมันละเอียดละเอียดเด้ พุทธเจ้าเป็นหยังคือบ่ห้ามให้กินสัตว์ เอา แม่นบ่ล่ะ เพราะสัตว์ทั้งหลายบางอย่างก็ได้ให้ทานเนื้อตนเอง เพราะได้มนุษย์ได้กิน เพราะบางทีมนุษย์ผู้นั้นก็เป็นมนุษย์ผู้มีใจสูงอยู่ ทรงฌานอยู่ก็มี เป็นผู้มีศีลธรรม เป็นโสดา สกิทาคา อนาคา อรหัตก็มี แม่นบ่ล่ะ เพิ่นก็เลยบ่ได้ห้ามทั้งเบิด แต่ผู้ใดกินเนื้อก็กินไป ผู้ใดกินเจก็กินไป เพิ่นบ่ได้ว่าให้กันนะ เวลาพระฉันอาหาร เพิ่นบ่ได้กินปลาเด้ เพิ่นบ่ได้กินซี้น กินกวาง กินเต่า กินเป็ดเด้ จักว่าล่ะ ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เราจะฉันอาหารคือคำข้าวที่ตกในบาตรนี้ เพื่อยังอัตภาพให้เป็นไปในการฝึกหัดปฏิบัติธรรมเท่านั้นเด้ เข้าใจบ่ล่ะ เพราะว่าบ่แม่นว่าเราจะกินกวางเด้ เราจะกินลาบงัว บ่ได้ว่าจั่งซี้เด้ เราจะกินปลา ปลาดุก ปลาสวาย ปลาเข็ง และปลาค่อ ก็บ่ได้ว่าเด้ แม่นบ่ล่ะ ถามปู่ใบอยู่เรื่อยๆ อยู่ ปู่ใบกินข้าวกับหยัง หลายอันอยู่ครับ หยังแหน่ หมูก็มี ลาบปลาดุกก็มี ให้ว่าอาหารนะ เพิ่นบ่ได้ให้เน้นเฉพาะเจาะจง บ่ซั้นเพิ่นสิห้ามไว้บ่ สงสัยว่าเขาฆ่าเพื่อเรานี่ก็บ่ให้ลัก สมมุติว่าเฮาย่างไปบิณฑบาต บ่ต้องย่างบิณฑบาต เอาสมมุติว่ากลางคืนได้ย่างเข้าไปในบ้าน เฮือนหลังนั้น ได้ยินเสียงปาดคอไก่ฮ้อง อ๊อก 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 ปึ๊บ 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 ตายซ้ำ ยามมาเช้าถ้ามีแกงไก่มาห้ามรับ จักว่าล่ะ เพราะมันเขาฆ่ามาวัดบ่นอน ห้ามรับเด้ แต่สงสัย จะจริงบ่จริงก็ซ่าง เพียงแค่สงสัยห้ามรับ นี่บ่ เห็นบ่ เนื้อห้ามรับ บ่ได้แม่นแค่นั้นเด้ เนื้อดิบมันก็ห้ามฉันแม่นบ่ สงสัยว่าเขาฆ่าเพื่อตนก็ห้ามรับอีกเด้ บ่ได้จัดหามาเพื่อตนเด้สัตว์ เนี่ย เขาบ่ได้รู้หยังเด้ จั่งซั้นแล้ว สงสัยก็บ่ให้รับเด้ สิไปว่าหยังกับเห็นเต็มตาอยู่นี่ ยังรับบ่ได้เลย เห็นว่าเขาฆ่า รู้ว่าเขาฆ่าพร้อม หยุด แต่ว่าเห็นว่าเขาฆ่า รู้ว่าเขาฆ่า แต่ไม่รู้ว่าเขาจะทำเพื่อเราหรือไม่ สงสัย ห้ามรับ เป็นอาบัติปาจิตตีย์ เข้าใจว่าล่ะ จั่งซั้นตั๊วนะ สิไปว่าหยังกับพวกว่ากินข้าวปลาแล้วเฮาเดี๋ยวสิก้อยปลาดุก ก้อยกุ้งคักๆ เฮานั่นน่ะ โอ้ย โคตรพ่อโคตรแม่มึงนี่ พวกนั้นวะ เอ้ย นี่จักแม่มึงหยัง ส่วนเขาซ้ำตั๊ว เนาะ ดังไฟไว้เด้อ พวกนั้น พวกบวชนั่นแหละ ดังไฟไว้เบิ่มเบิ่มอยู่ พวกกระตึกแหวะนี่ โยนปลาก็ขึ้นมา ปลาค่อ ถิ่มใส่ไฟกินเองเลย โอ้ย นั่นแหละ แต่ก็เป็นเรื่องของเขา แต่บอกให้พวกเฮารู้ว่ามันบ่ถูก พวกใดไปชวนพระไปกินข้าวปลานี่ ถ้าว่าพระมันก็บ่รู้ ที่จริงมันบ่ได้แม่นพระเด้นั่นน่ะ เป็นผี เป็นเปรต เป็นพ่อทาน เป็นพระทาน เป็นเจ้าของทาน รู้จักว่าล่ะ เขาก็เว้าถืกคือดอก พ่อทาน เจ้าพ่อทาน เพราะว่ามัน อานิสงส์ของการบวชนี่ มันก็ได้กินข้าวคนฟรีอยู่เนาะ ได้กินข้าวคนฟรีอยู่ เปรียบเสมือนผู้รับจ้างเลี้ยงโคเด้ บ่แม่นเจ้าของโคพวกนี้ บ่สามารถสิขายข้าได้ จักบ่ล่ะ บาดนี้หลังจากตายลงไปแล้ว มันก็สิไปกินถ่านของแท้เด้ บาดนี้นั่งเก็บกินเก็บกินเด้ อันนี้เรื่องจริงเด้ สิบอกให้เด้อ บ่แม่นเรื่องเล่นๆ เด้นี่ เขาก็เอิ้นถืกอยู่พ่อถ่าน เพราะว่าเจ้าเป็นพ่อถ่านอีหลี เจ้าเป็นเจ้าของถ่าน เจ้าสิเก็บกินถ่านเอง นั่งย่องๆ พวกนี้ ท้องสิออกโป่งๆ พวกนี้สินั่งเฮ็ดท้องโหดๆ ต้องโป่ง เก็บถ่านไฟน่ะกินเข้าปาก จริงๆ มันบ่ได้อยากเด้ แต่ว่ากรรมให้กิน ฮ้อนลงไปใส่ในท้องระดับหนึ่งก็เปื่อยไปเน่าตาย กินอีก อยู่พอส่ำนั้นแหละ เท่าเม็ดข้าวเขานั่นแหละ เขาสิว่าเฮาเว้าเล่น เว้าเล่นหาแม่มึงบ่ กูไปนั่งเบิ่งมาบ่แฮงแล้ว นั่นแหละ เก็บกินถ่านไฟ นั่งย่องๆ บัดนี้พวกหนักเข้าไปอีก นั่งอาสนะที่บ่มีการอธิษฐานใส่ หรือหลายๆ อย่างในรวมๆ กันนั่นแหละ นั่งแผ่นเหล็กฮ้อนเด้ แล้วก็เก็บกินได้บัดนี้ เก็บกิน แล้วก็ไหม้เป็นตัวแดงๆ แล้วก็สลายลงเป็นเถ้า ขึ้นมาเป็นใหม่อีก คิดเบิ่งคนดิบๆ คือเฮานี่นะ มันเป็นแบบนั้นเด้ เดี๋ยวนี้ คนดิบๆ นี่แม่นนั่งกินถ่านไฟ ว่ามันเป็นแท่งเหล็กแดงส่ำนา ก้อนถ่านไฟน่ะ มันเว้าถ่านซื่อๆ เด้ มันเป็นแท่งเหล็กแดง พอดีกับคำเข้าที่เจ้าของสแต็กเข้าไปนั่นแหละ วาบวามเข้าไปนั่นแหละ กินอิ่มมาแล้วก็ไหม้แล้วบัดนี้ ฮ้องวีดวาดล่ะ เอาเถอะนา เขาเอิ้นถืกแล้วล่ะ พ่อถ่านบ้านตาสินก็เลยเนาะ เจ้าของถ่าน เขาเอิ้นถืกอยู่เด้ เขามาเอิ้นเฮาพ่อถ่าน บ่แม่นนะ มีแต่พ่อสูเป็นถ่านเนาะ กูบ่ได้แม่นพ่อถ่านทางใดเด้วะ นั่นแหละ หลายอย่างที่เขาบ่ฮู้จัก พวกส่วน พวกบวชเหลืองๆ นั่น ไปหากินข้าวป่า ระวังดีๆ สูกระทรวงสมสนับสนุน แต่ว่าพวกนั้นเขาบ่ศึกษาเอง เขาหนักกว่า 10 เท่าอยู่แล้ว พวกพ่อถ่านน่ะหนักกว่า 10 เท่า พวกอันหาฟืนมาเผาถ่านก็ 9 เปอร์เซ็นต์ จักว่า ไปเสนอเขา ไปกินข้าวป่า ลาบปลาดุกเนาะ ว่าเด้ แล้ว เนื้อที่เพิ่นห้ามฉันอีก ในจากเนื้อ 10 อย่าง เข้าใจบ่ล่ะ เนื้อดิบ เนื้อมนุษย์น่ะ จากห้าม 10 อย่าง เนื้อดิบ แล้วก็เนื้อที่สงสัย เข้าใจบ่ ก็บ่ฮู้ว่าเขาสิฆ่าเพื่อหยัง แต่ว่าเนื้อที่สงสัย เข้าใจบ่ นี่เนื้อที่สงสัย จักแม่นหยัง แต่ว่าสงสัย ห้ามรับ เดี๋ยวนี้เห็นเขาฆ่ากับหน้ากับตาอีก อย่าไปรับ หรือรู้ว่าเขาทำเพื่อตนก็ห้ามรับอีก อันนั้นมันธรรมดาบ่ พวกเจ้า ปลาแดกดิบก็บ่แม่นให้กินเด้ ต้องเห็นมันสุกก่อนเด้ รู้จักปลาแดกดิบบ่เดี๋ยวนี้ จั่งซั้นแล้ว หางเทื่อเขาตำแจ่วใส่บักปลาแดกเนาะ มันแซ่บ มันหอมอย่างเด้ มันหิว เพิ่น ไคแน่เว้ย ว่าซั่น โอ้ย บ่แม่นเด้อ ได้เอาไปคั่ว ได้เอาไปเฮ็ดให้สุกคือเก่า นั่นล่ะ เพิ่นจึงมีการกัปปิ ทำสิ่งให้ที่สมควรแก่สมณะสารูปกับภิกษุ เพิ่นเป็นห่วงสุขภาพอย่างหนึ่ง เพิ่นรักษาสุขภาพ มันเป็นพยาธิหนึ่งก็แม่น นั่นแหละ หลายๆ อย่าง เพิ่นเป็นหยังคือให้กินช้าๆ ฉันช้าๆ เพิ่นให้เบิ่งก้างต่างๆ ที่อยู่ในเนื้อปลามั่ง เพิ่นให้เบิ่งกระดูกมั่ง เพิ่นให้เบิ่งสัตว์ บางทีมันก็บูด หรือว่ามีหนอน หรือมีหยังเข้าไปไต่ในหั่น เพิ่นเลยให้พวกเฮากินช้าๆ เราจักฉันอาหารนี้เพื่อยังอัตภาพไม่เป็นไป แปลตรงตัวมันก็ เพราะว่าคำข้าวที่ตกในบิณฑบาตนี้ เพื่อป้องกันความแสบท้องหรือความหิว ยังอัตภาพไม่เป็นไปเพียงเท่านั้นหนึ่งเด้ อันนี้เขาแปลมันเข้าใจง่ายพร้อม สั้น หลายอย่างที่บอกมาแล้ว บอกไปเรื่อยๆ แล้วก็ผู้ใดฟังเป็นสาระก็เป็น ฟังเป็นตาซังก็เป็น แล้วแต่ผู้ฟังเนาะ ผู้เว้าบ่ได้คิด ผู้คิดบ่ได้เว้า อยากว่าล่ะ แล้วก็หลายเหตุการณ์ที่พวกเฮาผ่านมา กับคนที่ดูแลคนป่วย ก็เอาขึ้นมาเว้าอีกทีหนึ่ง เรียกว่าคนป่วยคือจั่งรายล่าสุดคือยายจันตายนี่นะ แม่ยิ้ม หรือหลวงพ่อเอิ้นแต่อีวึงดอก มันก็เฮ็ดนำแม่ดีปานนั้นตั๊ว กับข้าวลงไป กล่อมแม่นอนก็เอาธรรมะ เปิดธรรมะให้ฟังซุมื้อเด้ ใส่บลูทูธน่ะ เปิดให้ฟังซุมื้อ ซุมื้อ ลาวก็ฟังของลาว เฮ็ดมานานแล้ว ลาวบ่ได้เจ็บได้ปวดอิหยัง ลาวก็ฟังธรรมของลาวตลอด มาเรื่อยๆ เลย สั่งสม คนนอนฟังธรรมเด้อ ให้สังเกตโลดเวลาตายนั่นน่ะ คือยายจันทร์นั่นนี่ ลาวฟังธรรมไป ฟังธรรมไป ความคิดจิตของลาวเองเคลิ้มไปกับธรรมะ ลาวบ่ได้ฮู้จักเมื่อย ลาวบ่รู้สึกทางร่างกายว่าเจ็บว่าปวดหยังเด้ จิตของลาว เลยสิบอกความลับอีกอย่างหนึ่ง หรือคนบ่ฮู้จักก็เลยว่าความลับซื่อๆ ผู้ใดก็ซ่างเปิดธรรมะฟัง เทวดาสิมาฟังนำ จักว่าล่ะ แล้วสำหรับคนป่วยที่สิตาย เทวดามันหุ้มอยู่หั่นแหม ถ้าสิดิ้นทุรนทุราย หรือจิตออกจากร่าง กายทิพย์กับกายทิพย์มันเห็นกัน มันเว้ากันได้เด้บัดนี้ เอ้า คือบ่นึกถึงพระพุทธเจ้า นี่เขาสิเตือนแม่นบ่นี่ ขึ้นสูงเบิด นั่นแหละ แบบนั้น บาดนี้ยิ่งประเภทบรรลุธรรมไปพร้อม อย่างต่ำโสดา อย่างต่ำที่ว่าจิตสุดท้ายก่อนตายเคลิ้มไปกับธรรมเลยนะ เห็นคล้อยไปตาม มันว่าง มันคลาย ปัสสัทธิจางคลาย ผ่อนคลายออก ลืมเบิดเลยในวัตถุสรรพสิ่งของในโลก บ่ว่าสิลูกเต้าเหล่าหลาน บ่ว่าทรัพย์สมบัติหยังก็ตาม มันลืม มันละสัญญา จักว่านี่ ฟังตายไปซ้ำ อนาคามี แล้วก็สังเกตเบิ่งเด้อมา ผิวพรรณสีเหลือง ร่างกายบ่แข็งกระด้าง อ่อนนิ่ม ติงโลดมืองอแงกๆ คือคนนอนหลับนี่ นอนหลับไปซื่อๆ นี่ บ่เจ็บบ่ปวดนะ ถึงว่าผู้ใดเบิ่งพ่อเบิ่งแม่ เบิ่งดูแลคนป่วย เปิดธรรมะให้ฟังโลด แม่นเขาตายในท่ามกลางระหว่างนั้นก็ซ่าง เทวดาเขาสิคุยกันเองดอก กายทิพย์กับกายทิพย์มันเห็นกัน นั่นแหละ อีกอย่างหนึ่ง ผู้ใดมีการแสดงธรรม ณ สถานที่แห่งใด ณ สถานที่นั้นมันมีเทวดา รุกขเทวดา ภุมมเทวดา หรืออากาศเทวดา เขามาฟังธรรม พวกเขาอยู่ใกล้แล้วเขามาเองดอก ว่าคนสิตายบัดนี้ เอา แต่บางทีมันทุรนทุรายแม่นบ่ มันปึงออก พวกเขาฟังธรรมอยู่ใกล้ เขาจับแขนไว้โลด เขาก็พาไปทางสูงโลด จักบัดนี้ เปรียบเทียบให้เข้าใจง่ายๆ ฟังธรรมะตาย แต่ว่าบางทีมันเจ็บปวด เอิกอักเอิกอักอยู่ เขาก็แนมเบิ่งอยู่นี่ พอตอนนี้ออกจากร่างปุ๊บ เขาจับแขนไว้ จักบัดนี้ ดึงกันขึ้นไปข้างบนตั๊ว นั่นแหละ มันได้เปรียบคือหยังนี่เด้ พากันเฮ็ดแหน่ แม่นพ่อแม่ผู้นั้นบ่มักธรรมะก็ซ่าง แต่ว่าลูกมัก แต่บ่มักเบิดครอบครัวก็ช่วยไม่ได้ ก็ซ่างอันนั้น จักว่าช่วยไม่ได้ เจ้าของต้องซอยเจ้าของเอง บางทีพ่อแม่บ่มัก แต่ว่าลูกมัก มักธรรมะนี่ ยัดเยียดให้โลด เปิดไปเปิดมา เขาฟังเองดอก บ่ต้องไปเถียงกัน บ่ต้องไปโอ๋กัน บางทีคนเฝ้าคนป่วยเถียงกันกับพ่อกับแม่ผู้ป่วยเด้ เขาอยากเซา เขาบ่อยากเป็นดอก บางทีเขาก็เพ้อ เขาเจ็บ เขาปวด เขารำคาญ เขาก็ด่าไปทั่วทีปนั่นแหละ เจ้าของเป็นลูกด่าได้ก็ให้ด่าตั๊วเนาะ ภาษาด่าซื่อๆ เอากระต่ายไปตรงไว้ก็ได้ตั๊ว เอากะโหลกพุ้นเนาะ ทศิน คนซุมื้อนี้รู้จักกะโหลกบ่บุ เนาะ รุ่นใหม่บ่รู้จักเด้กะโหลก รู้จักกะซ่างเด้ สาบ่ได้เรียน มีการศึกษาเนาะ นั่นแหละ เปิดธรรมะให้ฟัง เปิดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ สิเป็นการเทศน์ธรรมจักร สิเป็นการเทศน์ หมายถึงอัน เขาเอิ้นสวดมนต์ พวกเขาเอิ้นนั่นน่ะ เว้าตรงศัพท์พุทธกาลเกินไป คนซุมื้อนี้บ่เข้าใจ สวดมนต์ ธรรมจักรก็ตาม ปัจจยสมุปปาท สวดไปสวดไป อย่างน้อยก็ไปสวรรค์ พวกนี้ นั่นแหละ แต่ว่าบอกอันหนึ่งให้ทุกคนเข้าใจ เทวดามาฟังธรรมห้าองค์ก็ซ่าง เขาก็นั่งฟังของเขา ผู้นี้ดิ้นตึบๆ สิตายนี่ พอแต่ออกจากร่างปุ๊บ เขาจับกันได้เด้ เรียกว่าล่ะ ปั๊บ ดึงไปข้างบนเลย บอก นั่นแหละ จำไว้นะเด้อ เคล็ดลับอันนี้ อันหนึ่งก็เลย จะมายากแต่นำประเพณีหลาย คนตายก็บ่จูดบั้งกะโพก บ่ยิงปืน บ่เฮ็ดตุ้มๆ ต่ำๆ ยิงปืนว่าบอกทางไปสวรรค์ สวรรค์แม่งบ่เดี๋ยวนั้น ตื่นตกใจไปนรกซ้ำตัวนั้น โอ้ย ให้จูดบั้งกะโพก ให้จูดพลุ ให้นิมนต์พระมากินข้าวอยู่เฮือน ให้มาฉัน ให้เขาเอิ้นหยัง สูตรถอด ถอดสูตร โอ้ย หูขี้หูดาก หังเฒ่าหังหนา พวกสันดานหมา พวกบ่ฮู้จักหยัง หังเฒ่าหังพากันเฮ็ดผิด แม่นบ่ล่ะ เฮาไปซื่อๆ ก็ แล้วก็พระผู้เพิ่นรู้เพิ่นฮู้จักบัดนี้ บ่ฟังเด้ ผิดบ้านผิดเมือง บ้านเมืองสิอิหยังเขาว่า เกิดอาเพศ เกิดนะแม่ เนาะ เกิดกับผู้มันเว้านั่นแหละ พวกผู้เฒ่าๆ นั่นน่ะ หังเฒ่าหังกิเลสหลาย หังหยาบหังหนาเด้ เนาะ แม่นบ่ หนังหนาเข้าหนาเข้า สันดานหนาเข้าหนาเข้าเด้ สันดานคือใจมันนั่นแหละ แล้วบัดนี้มาว่าพระ ว่าพระเฮ็ดบ่ถูกบ่เป็นว่าเด้ โอ้ย เป็นตาเงิดหลาย มันสิเชื่อพระหรือเชื่อคนเนาะ นั่นแหละ เจ้าของบ่ฮู้บ่เห็นนำเขา ถ้าเฮาถามเรื่องประเพณีกี้ข้าวกี้ข้าว ก็จักแล้ว แต่พ่อแต่แม่พาเฮ็ดมา ผู้เฒ่าผู้แก่พาเฮ็ดมา มันสิเฒ่ามันสิแก่ส่ำใด เขาก็แก่ลงนรกไปเบิดแล้ว แม่นบ่ล่ะ เฮ็ดหยังคือคาล่ำ เฮาถามกี้ข้าวกี้ข้าว โอ้ย ก็จักแล้วเด้ จนมุมเด้ จั่งซั้นแล้ว หาเหตุผลบ่ได้ จนมุมเบิด เอามาเถอะหน้า มันเฒ่าพอพันปีบ่ อันพวกบ่ได้มีฌานมีญาณอีหยังนี่เนาะ ถ้าพวกเขามีเขาบ่เป็นจั่งซั้นดอก พวกเขามีฌานมีญาณอีหยังนั่นน่ะ เขาบ่เป็นเด้อ เพราะเขาฮู้ผลของกรรมทั้งเบิด นั่นแหละ มันสิได้บุญอีหยังน่ะ ไปจูดบั้งกะโพก ยิงปืน จูดพลุ บอกทางไปสวรรค์ว่านะ ตั้งแต่พลุแตกใส่ผู้จูดก็มี ตาบอดตาจาวไปก็มี นั่นแหละ ประเพณี มันบ่ได้พาผู้ใดไปสวรรค์เด้ บางหั่น บ่ได้พาผู้ใดไปนิพพานได้เด้ บางหั่น ถ้าบางอย่างก็ลดหย่อนผ่อนแหน่ อย่ามาหาเว้าให้พระ จักว่าล่ะ เจ้าของบ่ฮู้จักหยัง หลายๆ อย่างที่เขาพากันเป็นนั่นน่ะเนาะ ภาษาคนก็ยังว่าอยู่เด้ซั่น พวกบ่มีผลประโยชน์เขาก็บ่เฮ็ดดอก โอ้ย ศพบ่อยู่บ้าน บ่เก็บเงินฌาปนกิจ มันบ่ได้ผลประโยชน์ มันบ่ได้ไปนั่งกินซี้น มันบ่ได้ไปนั่งเอาหน้าหรอก ให้เขาแต่งกับข้าวไปให้ลูกให้เมียมันอยู่บ้าน จักว่าล่ะ มันเลยบ่เฮ็ด นั่นแหล้ว ที่จริงเงินฌาปนกิจเขายกให้วัดพอแฮงแล้ว บ่แม่นวัดนี้เด้ วัดนี้บ่เอาดอก ภาษาส่ำนั้น นั่นแหละ บ่เอา เขาบ่เฮ็ดเองก็ซ่างเขา แต่ว่าพวกนั้นสิเป็นหนี้บัดนี้ เพราะว่าเขายกให้วัด เข้าใจบ่ล่ะ คำว่าวัดนี่เป็นของกลางอยู่แล้ว แต่ว่าผู้อยู่ในวัดสิเป็นเปรตก็ซ่างแม่มึงเด้ บางหั่นสิเป็นผีเป็นเปรตเป็นสัตว์นรกก็ซ่างเด้ บางหั่น พี่เขายกโดยส่วนแห่งสงฆ์ เขายกให้คำว่าวัดคือส่วนแห่งสงฆ์ จั่งซั้น โอ้ ละเอียดลึกซึ้งคือหยังอยู่เด้อแนวมื้อนี้ แล้วพวกอันผู้เฒ่าผู้แก่จั่งซั้นจั่งซี้ โอ้ย ก็มันบ่แม่นพระอรหันต์ ก็มันผู้มีหูทิพย์ตาทิพย์ ก็สิไปเฮ็ดนำมันหยังกะด้อเนาะ คนเฮาสิได้บุญหรือได้บาป ก็ขึ้นอยู่กับตอนที่เฮากระทำไว้ตอนที่ยังมีชีวิตอยู่ เจ้าให้ทาน เจ้ารักษาศีล เจ้าสวดมนต์ เจ้าภาวนาบ่ ได้ตอนพี้ ได้ตอนที่มีชีวิตอยู่ บ่แม่นได้ไว้ตอนตาย และที่สำคัญอีกบัดนี้ แม่นทำบุญไว้มากๆ ไปคิดถึงบาป แม่นบ่ ไปคิดถึงสิ่งที่เฮ็ดให้ตัวเองกังวลอยู่แค่เดียว ยังตกนรกได้ไหม นางมาริกานี่ ตลอดชีวิตเพิ่นนั่น ทำบุญมาตลอด แต่เป็นเด็กน้อยพุ้น จนตาย แต่ไปตั๋วพระเจ้าปเสนเซิงกันกับหมาทีเดียว บ่สบายใจเรื่องเดียวหนึ่งเด้นั่น ตกนรก 7 มื้อแหม นั่นแหละจั่งว่า มันก็พ้นแล้วเด้ นั่นแหละก็เอิ้นว่าทำกรรมใดไว้ จิตสุดท้ายสำคัญสุดว่าละบัด นางมาริกา ลาวเซิงกันกับหมาในห้องน้ำ ตาสินเจ้าฮู้จักบ่เดี๋ยวนี้ ลาวตั๋วพระราชาอยู่เทื่อเดียวเท่านั้นเด้ ลาวทำบุญมาแต่น้อยพุ้นเด้ ทำบุญมาแต่น้อย บาดสิตายลาว ไปคิดพ้อความกังวลอันเดียวนั่นล่ะบาป แปลว่ากังวลและเร่าร้อน บุญบักหลายๆ บ่คิดพ้อ แต่ว่าก็ดีกันแล้วจั่งเบิด เนาะ มันเหลือแต่บุญบัดนี้ ตอนนี้ลาวก็อยู่ดุสิตพุ้นเด้ล่ะ ก็แล้วซั่นตั๊วเนาะ ตกนรกอยู่ 7 มื้อ 7 มื้อมนุษย์ นั่นแหล้ว จั่งซั้น พระเจ้าปเสนสิถามว่า นางมาริกาตายแล้วไปอยู่ไสพระเจ้าข้า 7 มื้อมนุษย์มันก็ มันนานอยู่เด้ มันบ่ล่ะ นานมนุษย์น่ะ นั่นแหละ พุทธเจ้าก็ชวนเว้าแนวใหม่ เว้าแนวใหม่ไปเรื่อย เว้าแนวใหม่ไปเรื่อย เพราะว่า กำลังมีศรัทธาอย่างแฮงกล้าเด้นั่นน่ะ แต่ว่ายังขาดปัญญาอยู่นะ ส่วนเว้าไปเรื่อย ไหลไปเรื่อย ไหลไปเรื่อย ฮอดมื้อที่เจ็ดมันพ้นนรก จักบ่ล่ะ เลยไปสวรรค์ดุสิตพุ้น บาดนี้ ว่าหาตาถามบาดนี้ โอ้ นางมัลลิกานั่นน่ะ ไปสวรรค์ชั้นดุสิตเด้อ ดีใจตั๊ว ขนพองสยองเกล้า แต่ว่าก่อนหน้านั้นมันปุ๋มอยู่ในขี้เถ้าร้อนพุ้น จั่งซั่นแหล้ว สมน้ำหน้ามึง นั่นแหละ ที่เฮาเฮ็ดมาทั้งเบิดบาดนี้ นั่นแหละ เป็นหยังคืออยากให้ทุกคนภาวนา เฮ็ดให้มันชินนะ ทำให้บ่อย ทำให้มาก ทำให้ชินเด้ อันพวกอันฟังธรรมมันตกกระไดพลอยโจนเด้ สิบอกให้ มันบ่เหมือนของที่มั่นคง มาตรฐานมั่นคงแน่นอน คือพวกเฮาภาวนาเอาเองเด้ เกิดหยังขึ้น หลวงพ่อว่าเข้าลมหายใจเด้อ ปั๊บ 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 เข้ามาโลด ตกใจ เข้ามาลมหายใจ เห็นผี เข้ามาลมหายใจ เสียงผีหัวเราะ เข้ามาลมหายใจ ได้กลิ่นเหม็นผี เข้ามาลมหายใจ ได้กลิ่นหอม เข้ามาลมหายใจ เห็นเทวดาอินทร์พรหม เข้ามาลมหายใจ ก็เลยว่าให้มันชินไว้ ก็สิเว้าจั่งซี้นั่นน่ะ บัดสิตาย กลับมาลมหายใจ ลมหายใจบ่มีรูปร่างตัวตน บ่แม่นสัตว์ บ่แม่นคนเด้อ บ่แม่นสิ่งของเด้ มันสิเป็นความว่างของมันเองดอกนา เพราะว่าเฮาฟังมานี่ เฮาฟังคักแล้วล่ะ เรื่องอนิจจังทุกขังอนัตตา ผู้ใดก็คาดคะเนระดนเดาถูก เห็นอยู่พร้อมนั่นแหละ หลายๆ อย่างนั่นแหละ นั่นแล้ว เฮาก็อาศัยปัญญาของพุทธเจ้านั่นแหละ เป็นเครื่องบอกกับของเอง คนสิได้บุญบ่ได้บุญก็ที่ตัวเองเฮ็ดไว้แต่เดี๋ยวนี้ แต่ยังขนาดนั้น เรียกว่าที่จิตสุดท้ายแหม สำคัญเด้ จิตสุดท้าย ความคิดสุดท้าย เฮาสิวางตรงไหน ก็เลยว่าวางตรงกลาง คือลมหายใจนั่นแหละ ลมหายใจละกลาง ถ้าจะไปคิดถึงผู้นั้นผู้นี้มันบ่กลาง คิดถึงพุทธเจ้าก็ไปเกิดสวรรค์ คิดถึงพระสงฆ์ที่เคารพก็ไปเกิดสวรรค์ คิดถึงบทสวดมนต์ก็ไปเกิดสวรรค์ คิดถึงทานก็ไปสวรรค์ แน่ ซั่นแหละ วันนี้คิดถึงคนที่ฮัก ลงนรกซ้ำก็มี คิดถึงเรือกสวนไร่นาลงซ้ำ เป็นเดรัจฉานมั่ง เป็นเปรตมั่ง เป็นนั่นนี่มั่ง เห็นบ่นี่ จั่งซั่นแหละ คนที่ตายด้วยการฟังธรรม หลายรายเลยเด้ ที่มาเฮ็ดอยู่นำเฮานี่ แม่นบ่ล่ะ บ่มีผู้ใดเจ็บปวดจักคน ไล่มาแต่ปู๊น แต่อยู่พะนาพุ้น ไล่มาแต่อยู่พะนาพุ้น ญาติพ่อใหญ่กองมันนี่ ผู้หนึ่ง ผู้แรก แค่เฮาไปถามว่าเป็นจั่งใด เพิ่นก็ โอ้ พระมาแล้ว พระเป็นองค์สีฟ้า สว่างไสว ตายซะ แล้วก็ตายซ้ำ เท่านั้นแหล้ว ง่ายๆ เลย ผู้ที่สอง ยายพีดเนาะ กินข้าวอิ่มแล้วตายซ้ำ ยายพีด ลาวคนอยู่บ้านคนเมืองมื้อนี้ แล้วก็ไหลมาเรื่อย มีแต่ผู้ตายง่ายๆ บ่เจ็บบ่ปวดบ่ป่วยเด้ พวกเจ้าเอ๋ย จั่งซั่นแหล้ว ไปอีกเหรอ หลายคนแล้วละ แล้วก็พวก บัดนี้พวกเห็นผลมาเรื่อยๆ ยายของตาจุ้ยแท็กซี่บ่ แล้วก็ฟังธรรมจนตายแม่นบ่ล่ะ บ่ได้มีอาการทุรนทุรายแม่นบ่ล่ะ เห็นบ่นี่ แล้วก็ฟังธรรมของลาวเอง แล้วก็ฟังไป นำอยู่ ลาวเข้าใจเด้ เทศน์หยังไปก็ซ่าง แม่นเบิด ผู้ข้าก็เฮ็ด ได้เว้านำธรรม เห็นบ่ เว้านำธรรมะ ไปแล้ว ตายซ้ำแม่นบ่ล่ะ จั่งซั่นแล้ว ไปเผาออกมา กระดูกขาวปานฝ้าย แม่นบ่ล่ะ จั่งซั่นแล้ว พวกนี้ตายในการฟังธรรม จั่งซี้แล้ว แต่นี่ยายแม่ยิ้ม ยายจัน ลูกก็ชื่อว่าจันคือกัน จันทา ก็แบบเดียวกันนี่บัดนี้ นอนฟังธรรมตาย ตาสินเป็นคนย้านผี คนตายซื่อๆ ก็ย้านเด้ ตาสินนั่นน่ะ ตาสินเป็นผู้อุ้มเอาเอง อ่อนเอเล่ เห็นบ่ ค้างคืนมาตายบักโดนตัวนั้นน่ะ เห็นบ่ล่ะ ตาสินคือบ่ย้านบัดนี้ เจ้าย้านผีแม่ยายจันบ่ บ่ย้านจักเม็ด เห็นบ่ล่ะ ของเป็นผู้เอาอุ้มเอาซ้ำตัว ตาสินแล้วย้านผีเด้ ผีถุงปุ๋ย อันแล้ว แล้วยังบ่ย้าน คิดใส่เดี๋ยวนี้ก็ยังบ่ย้าน เนี่ย แต่ผู้อื่นลาวสิย้านเด้ แปลกประหลาดอยู่ แต่ยายนี่ลาวบ่ย้าน นั่นแหละ สังเกตเบิ่งเด้อ คนตายฟังธรรม กระแสแห่งธรรมมันเป็นกระแสแห่งความเย็น แต่ว่าฟังไปแล้วมันเย็นใจ มันบ่ได้กังวล บ่ได้เร่าร้อนเด้ ฟังไปเรื่อยๆ โอ้ย จะเล่าหลอยตายจะนั่นแล้ว ลูกสิปลุกมากินข้าว มาอาบน้ำยามมื้อแลงนำตัวนั้น มันบ่หลับ ก็เลยปล่อยเลยก็ ปล่อยได้มื้อใหม่มาเนี่ย ฮอดตอนเที่ยงบ่เฮาเผา จั่งซั้นแล้ว บ่เห็นเป็นหยัง อันนี้เพิ่นว่าสำหรับคนเฝ้าคนป่วย พยายามยัดเยียดธรรมะอะไรให้ฟัง แต่สำหรับผู้เขาเจ้ามักอยู่แล้ว มันบ่ได้ยัดเยียดยาก ทั้งดีเลย อันใดอาจารย์หลวงพ่อใหญ่ อาจารย์สมภพเทศน์ เพิ่นมักอันนี้ เอาให้ฟัง แต่ผู้เว้าม่วนๆ หลวงพ่อประโมทเทศน์ เอาให้ฟัง หลวงพ่ออินถวายเทศน์ เอาให้ฟัง เพิ่นมักผู้ใดเอาให้ผู้นั้นฟัง อันเดียวกันนั่นแหละ นั่นแหละ เพิ่นมักด่าเก่าหลวงพ่ออันนี้ โคตรพ่อโคตรแม่มันนี่โลด กิเลสมันจั่งย้านตั๊วเนาะ ถ้าว่าย้านมันก็สูนใส่กันโลด พระแม่งบ่ม่วนแท้ กูจั่งว่ากูเป็นพระ ยังว่าอยู่เด้ กูเป็นหยังก็บ่รู้ กูพลาดเด้ เตะปากเด้ ก็จั่งว่าอยู่ มักแบบนี้ก็มีเด้ เนาะ จั่งซั้นแล้วก็เอาแบบนี้ นั่นแหละ จั่งว่าคนเฮาสุดท้ายแล้วก็ต้องตาย เฮาคือบ่เอาธรรมะเป็นอาหาร แม่นบ่ซั้น กายมันยังมีอาหารเป็นคำข้าวเป็นน้ำเนาะ ใจก็ต้องเอาธรรมะมาเป็นอาหาร อาหารใจ เฮ็ดให้ชุ่ม เฮ็ดให้เย็นตัวของเองนี่ล่ะ เปิดฟังไปเลย ฟังไปลอยตายซ้ำ ว้าย มันบ่ธรรมดาเด้ คนฟังธรรมะตายส่วนมาก มันจะไปทางอนาคามีเด้ คือบ่กลับมาเกิดพุ้นเด้ ให้สังเกตเบิ่ง คนฟังธรรมะตาย ผิวเหลือง แล้วก็นิ่ม ผิวนิ่ม ไม่แข็งกระด้าง น้ำมูกไม่ไหลออก น้ำมูดน้ำคูดบ่ไหลออก จมูก ปาก หรือตา หู บ่ไหล บ่ได้อุด ปล่อยเบิ่งโลดคืนหนึ่งอะนะ บ่เป็นหยัง สองคืนก็บ่เป็นหยัง นั่นแหละ บ่ต้องไปฉีดยาพร้อม ปล่อยเลย นิ่มนวลอยู่จั่งซั้น นั่นแหละ แล้วก็บ่ต้องไปหยังงั้น เห็นดงเห็นดีหยัง โอ้ย เวลาฟ้าวจูดโลด แม่นเจ้าสิจัดงาน 3 มื้อ 4 มื้อ เสียเงิน 3-4 แสนคือเก่าล่ะ พวกกรรมการบ้านไปหาล่อกินเงินพวกเจ้าซื่อๆ แล้วมันสิมีแม่งหยัง เนาะ มันก็สินั่งทั้งทาเนี่ย บัดนี้เจ้าของเฮือนยากก็เฮ็ดห่อซี้นให้เขา กับข้าวให้เขา ไปซื้อให้ลูกให้เมียเขา ถ้าเขาบ่มีผลประโยชน์อะไร มันบ่เฮ็ดแม่งดอก ลูกเขาอีห่านั่นเนาะ ซั่นแหล้ว บ่จักหยังดอก ผู้เฒ่าที่แก่พาเฮ็ดมา มันสิแก่ส่ำใดเดี๋ยวนี้ มันสิแก่ลงนรกล่ะ ส่วนมาก บ่ได้เห็นคือเฮาเว้ย ของบ่ได้เดาเอาเด้ อิหยังก็เลย บ่ได้อ่านหนังสือมาให้ผู้ใดฟังเด้ เว้าก็เว้าตามมันเห็นมาโลดเด้นี่ บัดนี้เอาไปเทียบใส่กับพระพุทธเจ้า ที่เพิ่นเว้าเรื่องสวรรค์ เว้าเรื่องนรก ก็อันเดียวกันไหม แต่คนละเหตุการณ์ซื่อๆ ไหม คนละคนซื่อๆ เด้ล่ะ อันเดียวกันนั่นแหละ เพิ่นว่าเทศน์เรื่องสวรรค์ เทศน์นรกแม่นอยู่บ่ล่ะ มันก็เทศน์ตลอดตั๊ว เพราะว่าพระสงฆ์สาวกองค์ใดจนเท่าปัจจุบันก็เทศน์เบิดนั่น จั่งซั้นแล้ว บัดเจ้าของบ่เห็นสิไปเว้า ว่าบ่จริง ว่าบ่หั้นจั่งซี้ โอ้ย มึงก็บ่พาเขาเฮ็ดเบิดโลกนี่เนาะ พระเขาพาเฮ็ดได้เบิดโลกนี่ได้เด้ล่ะ นะ จะไปเชื่ออิหยังหลายอันนั้นจั่งซั้น เน้นย้ำเด้อ พวกเฝ้าคนป่วยนั่นน่ะ เฮาบ่รู้จัก อย่าไปเถียงกับเขาเจ้าดอก เขาเจ้าจักเซา เวลาพ่อแม่ด่าน่ะ ปู่ย่าตายายด่า ก็ปล่อยเขาเจ้าด่าไปหั่นแหละ เปิดให้เขาเจ้าเถียงกันกับธรรมะโลด เปิดดังๆ เอาใส่บลูทูธเนาะ มาอยู่นี่ อยากได้ของเฮาก็มาบอกซื้อมา หรือมาขอเอาอยู่นี่แหละ โอ้ ถ้าว่าขอบ่ได้ บ่ได้ หลาย มันแพงคือหยัง อันอิหยังแฟลชไดรฟ์นะ แฟลชไดรฟ์เฮาก็เฮ็ดให้เฉพาะผู้เฮ็ดงานในวัดนั่นแหละ มันก็อันละ 200 มันแพงอยู่เด้ 30 กิก แต่สินจะมีจักกิก บ่มีกิก ดีหลายฮิปโปบ่มีดอก จะสบายใจได้ แต่มีจัดการฟันคอ เฮานี่มีหลายกิกแล้ว 1,800,000 พุ้นแล้ว เลย พวกกันอยากได้ก็ไปเอาขอนำเบนซ์นั่น พวกอันพวกเฮาอยู่ในนี่ โอ้ ถ้าบอกนี่ หุ่มใส่ได้บัดนี้ ไปก็เลยเนาะ เอาไปฝากผู้นั้นเลย เพราะว่าเขาบ่อยากได้จักเม็ด แต่อยากเอาไปฝากเนาะ ทั้งแต่อยากให้เขาว่าของดี ให้เขามักอีหลีแน่ ให้เขามักอีหลีแน่เด้อ ตั้งแต่เขาส่งผ้าอนามัยมา มีแต่เฒ่าๆ อยากได้ เอาไปให้หลาน แล้วก็ตัดสินจั่งซั่นเด้ พวกหนุ่มๆ เขาอยากอายเอาเด้บัดนี้เนาะ เขาจะไปลอยซื้อเอาทีละอันห่อของเขา พวกเฒ่าๆ อยู่ติ อันมาให้แม่นะ ว่าซั่น เอาไปให้หลาน โอ้ คนพวกนี้เนาะ อันนี้เพิ่นว่าเน้นย้ำเด้อ พวกเขาคนป่วย เปิดธรรมะเขาเจ้าฟังเอา ที่สุดท้ายก็สำคัญสุดอันหนึ่ง เฮาก็ ส่วนพวกเฮามีชีวิตดีอยู่แล้วปกติ เฮาคือบ่ฝึกเอามันชิน เฮ็ดจั่งใดก็ตายคือเก่าแหม ตายเบิดเดือดอยู่นี่ ตายเบิดโลกนี่แหละ บ่ได้ว่าแต่โลกนี้ ในทวิโลก โลกที่สอง อัตภาพที่สอง เทวดาก็ตายคือกัน โลกอุตตรกุรุทวีปก็ตาย อมรก็ตาย ปุพเพวิเทหทวีปก็ตาย ก็ตายคือกันเด้ล่ะ แล้วเพิ่นว่าเป็นหยังพวกเฮาสิบ่ตาย นั่นแหละ จั่งว่าพ่อแม่มาบ่ได้นั่นนี่ เปิด พยายามเปิดไปให้เรื่อยๆ เอา ผู้ใดอยากทดแทนบุญคุณพ่อแม่ถึงที่สุด ก็นำเข้าสู่พระรัตนตรัย ให้เขาเจ้ามีศรัทธาในคำสอนพุทธเจ้า จนถึงเขาเจ้าถึงพุทธธรรมสงฆ์แท้ หายกัน เพราะนอกนั้น แต่คนมีเฉพาะสรณะสาม พุทธธรรมสงฆ์แท้ บ่นานก็เข้าสู่นิพพานได้ บ่เกินเจ็ดชาติ มันปานโสดาบันพุ้นเด้ เพราะมันสิบ่ถืออันอื่นอีก มันสิมุ่งในการฝึกหัดปฏิบัติของมันเองง่ายๆ นั่นแหละ เอา สมาทาน